ศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ทุกข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตน จุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋า ตื่นจืนขึ้นมาก็มางุมงุมซวามซวามหาโทรศัพท์เครื่องฮับ วิทยุก็ดีเนาะ ก็มาฟังรายก๋าน รายก๋านนี่เปิ้นก็ตั้งจื้อหื้อว่ารายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ดำเนินรายก๋านโดยตนตั๋วแห่งอาตมาภาพ เก้ากับผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในลมบารมีธรรมของหลวงป้อท่านพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย เปิ้นแป๋งห้องส่งไว้ตี้บุญพระธาตุนี่เนาะ ตุ๊ลุงก็มาเข้ารายก๋านเสริมสัญญาณไปตี้วัดปากตางเจริญเนี่ยกะ บางต้านบางคนนั้นก็ตื่นจืนขึ้นมาแล้วเนาะ ก็มาฟังรายก๋านสัพเพเหระ รายก๋านเสียงธรรมแสงทอง รายก๋านเขา เสียงธรรมแสงทองนี่ก็ดำเนินรายก๋านโดยตนตั๋วแห่งอาตมาภาพ เก้ากับผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อยเด้อ ก็มาเข้ารายก๋านในวันพฤหัสบดี วันศุกร์ แล้วก็วันเสาร์ บางเตื้อบางทีก็ได้เป๋นเปิ้นพ่อง ได้แตนเปิ้นพ่องก็มีเป๋นบางครั้ง ก็ได้น้อมนำเอาสารธรรม มรดกธรรม ธรรมบรรยายของอี้นะ มานำเสนอหื้อศรัทธาญาติโยมปิ๊นกูปิ๊นกีมกั๋นไป บางต้านบางคนนั้นก็ตื่นจืนขึ้นมาแล้ว นอนก็บ่หลับ กระส่ายกระสับก็มาฟังรายก๋านสัพเพเหระนี่อันเน่อนะ ประคับประคองหื้อมันแจ้งนะ นอนคุบๆ ขาบๆ อยู่หั้น เปิ้นว่าขาบหนูขาบใน แต่ตื่นมาก็ดูว่าเจ๊าอยู่ ส่ำเตื้อก็อยู่กั๋นหลายก้อหลายคนก็เกรงใจ๋ลูกๆ หลานๆ เขาไปเยียะก๋านมาวันค่ำ เขาหลับเขานอนเอียกะ เฮาก็นอนอยู่หั้นก่อน แจ้งดีควายงามแล้วก็ลุกมาทำหน้าตี้แหมกำ แต่ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังคืนบุญสถานีต่างๆ ก็จะนำไหว้พระเอียเกินเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับตนกับตั๋ว กับครอบกับครัว ลูกหลานตานเต้า หอเฮือนเดินดาว อยู่ดีมีสุขเน่อ เป๋นครอบครัวอบอุ่น พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โค้งแก้วตังสาม ฮักษายังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าเนาะ อยู่กับวัดกับวาเผยแผ่ธรรมะ อันเป๋นกำสอนขององค์บวรสัมมาสัมพุทธเจ้า มาปิ้นหน่อเน่อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ นำกิ๋นนำตาน นำกึ๊ดนำสร้าง นำสร้างบุญบารมี เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหาศรัทธาญาติโยมเน่อ แล้วก็ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลงนะ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานเหมือนกั๋นนะ ตุ๊ลุงก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้ออี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาอันเนี้ยเน่อ วิทยุปิ้นกู่ปิ้นกีมไปเนาะ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลา ออกคุ้มออกโฮ้ ก็มีสติก่อนสตาร์ทเนาะ ไปกาดไปลี้ ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปทำธุระตอนเจ๊าตอนขวายตอนบ่ายตอนกลางค่ำกลางคืน ก็ใจ๊ความระมัดระวังเน่อ เดินทางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเนาะ เอาละ ตอนนี้ไป ตุ๊ลุงก็จะเอิ้นเอ่ยไปตังคืนบุญสถานีต่างๆ ตี้เปิ้นได้รับสัญญาณนำรายการธรรมะส่งเวลาตั้งแต่ตี 3 ถึง 5 โมงเน่อ ดังต่อไปนี้นะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนา เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังกั๋นแต่ตุ๊ลุงทอง เปิ้นเจ็บปิดเปิดคืนหุงวันค่ำ ฟังกั๋นครอบคลุมกั๋นหมด คืนนี้ไปไก๋แผวหลายดอยนางแก้ว หลายดอยขุนตาล ปุ้นน่ะแมะ ตังเจียงดาวปุ้นตวย ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปีเลินตวย ตุ๊ปีจำเริญ โชติธัมโม ตุ๊ปีสุเทพ เปิ้นลิงก์สัญญาณไป ปี้น้องฝางแม่อายไชยปราการก็ฟังกั๋นโหลงกั๋นหลายเน่อ ครอบคลุมกั๋นหมดเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำ นี่ ขอบคุณตังสองเฒ่าเฝ้าลานตังน้ำบ่อหลวงตวยเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิตเน่อ โซนใต้นี่นะ ก็ฟังกั๋นแต่เพลงมาแล้วเน่อ แต่ตั้งเพลงมาแล้ว ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่ตั้งอยู่ตี้อำเภอแม่แจ่ม วัดบุพารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวยเนาะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อยู่อำเภอเมืองปาน จังหวัดลำปางปู้นเน่อ แล้วก็ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง อยู่ปู้นวัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีเน่อ ขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุ ลิงก์สัญญาณไปปี้น้อง ตังเมืองลำปาง เขลางนคร เมืองรถม้า ฟังครอบคลุมไปหลายอำเภอเน่อ ก็ฟังกั๋นไปหลวงหลาย ปี้น้องลำปาง แล้วก็ปี้น้องบ้านไกลตวยเน่อ สีคำเรดิโอ อำเภอหนุ่มนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านปู้นเน่อ FM 92.50 เมกะเฮิรตซ์ นี่ อันนี้ก็เป๋นรายนามเจ้าของสถานีกู้คืนกู้ข่ายเน่อ ตี้เปิ้นฮับลิงก์สัญญาณนำรายการครูบาอาจ๋ารย์ไปออกสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปหื้อตันผู้ฟังกั๋นตี้อยู่ตังบ้านตังจองกั๋น มีเปิ้นหมู่นี้ตี้กล่าวน้ำนี่ ป้อหลวงแม่หลวงก็บ่ได้ยินเนาะ โธ่ บ่ได้ยินเนาะ อันนี้ก็อาศัยหูดังเปิ้นมาหายใจ๋ กั๋นเปิ้นฮับลิงก์ก็บ่ได้ยินกั๋น อันนี้ก็เช็คระบบก็ครอบคลุมกั๋นหมดเน่อ ได้ฟังกั๋นหมด ปี้น้องเมืองฝางก็ได้ยิน กู้เตื้อนี่อาจจะขาดๆ หายๆ พ่องเนาะ วันนี้ก็เช็คระบบก็ดังกั๋นทั่วถึงกั๋นเนาะ ฟังกั๋นไปเน่อหลวงเน่อ หุมไผหุมมัน กวนคุณหุมบ่ได้ลุกมาฟัง ถ้าคุณหุมก็เปิ้นก็คุณบืดๆ ก็มันเป๋นธรรมดา ว่าเปิ้นว่าตั๋วเนาะ ก๋านหลับนี่มันสบาย มันตอดหมด บ่กึ๊ดสังอะ หนี้สินกำหยังบ่กึ๊ดฮอดอะ เพราะว่ามีสติดู หลับไปติ๊กๆ วอยๆ นะ ก็เป๋นอาหารตายามหม้ออี้นะ 4 โมง 3 โมงเนี่ยนะ มันหลับม่วนหลับงันกั๋น แต่ สว. อย่างเฮาตังหลายนี่มันถึงตื่นมาก็เป๋นว่าบ่ใค่หลับวันเน่อ ก็มาฟังรายการกั๋นไปเนาะ ก็วันนี้ก็มาปบมาปะกั๋น ก็ตรงกับวันพฤหัสบดีตี้ 3 แล้วก็เนาะ ของเดือนมีนาคม 2568 มานี่ แต่ว่านี่เป๋นวันสำคัญ ลืมเอิ้นเอ่ยไป แต่ว่านี่วันตี้ 2 เมษานี่ ศรัทธาญาติโยม เป๋นวันคล้ายวันพระราชสมภพของสมเด็จพระเทพเน่อ โอ้ เปิ้นก็โบสถ์เณรภาคร้อนนี่ก็เอี้ยกั๋นน่ะ ถวายเป๋นพระราชกุศลขององค์พระเทพโตยเอี้ยกั๋นนะ แล้วก็แต่ว่านี่ ตะวันซืนกั๋นเนาะ วันตี้ 1 นะ ฝนอ่อยมาน่ะ ลืมบอกไว้ เสียดายมันเอาเมินนะ ตกมาบะบะสักบึดนี่ก็หายแซบ ว่าก็สีว่ามืดมา ก็หายแซบ วันสองวันนี่จะเอาจ้า แต่มันตกก็ขอตกดีตกงามเน่อ จะไปหื้อมีลม ไปหื้อมีบ่าเห็บ ไปหันในคลิปในไลน์นะ มันเป๋นของจริง แต่เปิ้นถ่ายมานี่นะ ศรัทธาญาติโยมไปผ่อติ๊กต็อกเนี่ย โถ มอกนาวหลอดนี่เน่อ อันเจ้าว่าหน่วยอันนั้นนะ อันบ่าเห็บอะ มันขาวเผือกขาวพอนอะ ศรัทธา ตกแต๊ตกว่า ตกใส่น้ำนี่จุ้มจ้ำจุ้มจ้ำอะ ตกใส่แก้วรถแตกเลย ศรัทธาก็ดู เจ้าบ้านเฮาเมืองเฮาก็หันเนาะ โอ้ น่ากลัวแต๊ๆ เน่อ บ่าเห็บแต๊บ่าเห็บว่า ก็มันลุงใส่ป๋ามโมงก้ามลำไยเด้อ เมี้ยเน่อ เจ้ามันได้นั่งไห้อะนะ เป๋นลุมเป๋นบ่าเห็บเนี่ยก็มันจะมาเป๋นหอมเป๋นหอมเก่านะ ก็ได้ยินข่าวว่าตังห้วยน้ำดิบบ้านโฮ่งปู๊นว่าเปิ้นตกเอ้ยนะ ตุ๊ปี้เล็กว่านะ เป๋นลุมเป๋นฝนหน่อยนึ่ง วันซืนนั้นก่อนหน้านั้นก็ตังสังขะน้อยนะ ถูกพายุมาหน่อยนะ เนี่ยมันมาเป๋นหอมนะ มันมาเป๋นหอม ฉะนั้นก็หอมไผหอมมัน ก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ มันเป๋นยาหมออี่นะ เอาไปผ่อกาการว่าแผ่นดินไหวนี่กั๋นเนาะ ศรัทธา ปฐพีพิโรธเนี่ย โธ่ มันน่ากลัวสักปานใด ศรัทธาญาติโยม บ้านเฮาเมืองเฮายังดี ไปผ่อปี้น้องตางต่างประเทศพม่าเฮานี่นะ เปิ้นโลมตุ๊กข์โลม เปิ้นว่าเพื่อนร่วมเกิดแก่เจ็บตายเหมือนกั๋นเนี่ย ถือว่าเป๋นปี้เป๋นน้องเป๋นญาติ เปิ้นก็ตุ๊เจ้าพระนายเปิ้นก่ำลังสอบอะดู ได้เสียแก่ชีวิตมรณภาพไปหลายก้อหลายตุนนะ ศรัทธาญาติโยมตังหลาย เป๋นดีอินดู เฮือนบ้านจองตึกรามนี่ทะลุปุปังกุนกั๋น โอ้ เหลือว่าอย่างสงครามนี่ ศรัทธา เนี่ยมันเป๋นภัยของธรรมชาติ คาดเดาบ่ได้ว่าแผ่นดินจะไหวนะ อันยังว่ากบตะกินเดินกาดาราศาสตร์เปิ้นคาดเดาได้ จะมีลุมมีฝนเนี่ย กรมอุตุเปิ้นเดาได้ แต่ว่าแผ่นดินไหวเนี่ยมันเดาบ่ได้แต๊ ก็ขอแสดงความเสียอกเสียใจโตยเนาะ เอาละ ต่อไปศรัทธาญาติโยมตังหลาย น้อมนำเอาอันนี้มานำเสนอกั๋นเน่อ ก็ยังเป๋นหนังสือของอันทฤษฎีบัวพ้นน้ำของอาจารย์ท่านพระมหาประสิทธิ์ธรรมาภินันโท เจ้าวัดวัดป่าจางกำมะกอกป่าซางเนาะ เปิ้นว่ากำจัดนะ การกำจัดขันธมารนี่ ขันธมารนี่หยังพ่อง กำจัดขันธมารนี่ เปิ้นว่าเปิ้นหื้อถูกหลักนะ ก็หื้อเฮานั้นนะได้กิ๋นอาหารครบห้าหมู่ นี่ บ่ใจ้หมู่นึ่ง หมู่สอง หมู่สามนะ หื้อกิ๋นอาหารครบห้าหมู่ แล้วก็อยู่ในตี้มีออกซิเจน นี่ อยู่ ถ้าไปอยู่ตี้อับตี้อันนั้นล้ำไป หื้อมีตี้ว่าผ่อนคลาย มีอากาศถ่ายเทนะ มีออกซิเจน เล่นกีฬา นี่ เล่นกีฬา เดินไปเดินมาก็ถือว่าเฮาออกก๋ำลังละ เล่นกีฬา ฮักษาอารมณ์หื้อแจ่มใส อารมณ์นี่เป๋นสำคัญในร่างกายเฮานะ ถ้าว่าเฮาอารมณ์ดี สรีระร่างกายของเฮาก็จะดีไปโตย อารมณ์นี่มาจากตางใจ๋ แล้วก็ร่างกายเฮาก็จะดีไปโตย อารมณ์ดียิ้มแย้มแจ่มใสนะ เปิ้นว่านะเนาะ อารมณ์ดี บ่โขดบ่เกลียด บ่มีกิเลสโทสะ เปิ้นยิ้มแย้มแจ่มใส เรียกว่ารักษาอารมณ์หื้อแจ่มใส แล้วก็บ่นอนดึกดื่นล้ำไปนะ บ่นอนดึกดื่น ก็มันก็มีเป๋นบางคืนนะ คนเฒ่าอย่างเฮานี่เนาะ ซำเตื้อก็นอนบ่หลับ บางพ่องก็จะฟังตุ๊เอ๋ยดีๆ กำไหนปอนอนสะดุ้งตื่นมา 5 โมงปลายก็กลับกิ๋นยานั้นแล้ว กำกิ๋นก็นอนหลับเอ้ยนะ แต่เฮาตุ๊ลุงนี่บ่ได้กิ๋นสักกำเตื้อเน่อ ยานอนหลับนะ ยานอนหลับ มีหั้นเติงเนี่ยเป๋นตุ๊ใหม่ไปเข้ากรรมอะ ไปเข้ากรรม ป่าจ๊าป่าแฮวนี่กะ ไปขอยานอนหลับเปิ้น ยาเม็ดหมุ่นนี่ ยาแก้คันเนี่ยเนาะ เป๋นอี้แล้วบ่ ใส่เข้าไปสามเม็ดอะ ต๋าแข็งอยู่ ย่ำหลับแล้ว โอ้โห ประสาทแข็งหมดกั๋นเด้อ ใค่มันหลับมันได้ยินหยังอีกอะ น้ำบุญมันโหลดก็จูตีเขาเนี่ย บ่นอนดึกดื่น แล้วก็ระวังล้ม นี่ ลื่นล้ม อุบัติเหตุนี่มันจั่งมีนะ คนเฒ่าอย่างเฮาเนี่ยนะ ศรัทธาเนาะ ก๋านเฮาไปเข้าห้องน้ำก็อี้นะ เปิ้นมีตี้เกาะตี้กำนะ ศรัทธาญาติโยม เปิ้นมีตี้เกาะตี้กำ บ่ต้องไปปิดตั๋วล็อกกะแจอันเด้อ ก๋านเฮาเข้าในห้องน้ำมันจะมีไผ ระวังลื่นล้มอุบัติเหตุ บ่ใจ้ก็เข้าห้องน้ำเนาะ สะปะเนาะ ซำเตื้อตางเฮาเตียวนะ มันต่างระดับ มันแล่นป๊อบหน่อย เฮาลืมเว้ย มันสะดุดหน่อยก็เป๋นว่าจะกุนน่ะนะ คนเฒ่าอย่างเฮาเนี่ย ยกแข้งยกขาก็บ่ใค่ขึ้นสูงไปนะ ก็ใจ๊ความระมัดระวัง แล้วก็สังเกตความเปลี่ยนแปลงของสังขารร่างกายเฮา แต่ก่อนเนาะ แต่ก่อนเฮามีพละก๋ำลังหนุ่มก๋ำลังก้อมเนี่ย โอ้ ขึ้นดอยปิ้นหม่อนปิ้นหม่อน ไปฟันไม้ฟันโหลก้า แบกติ๋มบ่าติ๋มบ่าเนาะ แบกข้าวสารก้านี่ ยกบ่ายกแฮง บกดินสินตอ พละก๋ำลังหนักหนาปาปาน แต่บ่าเดี่ยวนี้มันล่วงโรยไปต๋ามสังขารนี่ อายุสังขารเฮาแก่ไป เรื่องคบเรื่องกิ๋นก็เหมือนกั๋นดู เมื่อก่อนนี่กิ๋นข้าวได้เนาะ บ่าเดี่ยวนี้กิ๋นบ่ปอข้าวได้ สามสี่กำก็ใค่อิ่ม ฮู้อิ่มไปหื้อแล้วเอี้ยนะ แล้วก็หื้อฮักษา เปิ้นว่าหื้อฮักษา อันหื้อหาแพทย์ปรึกษา หื้อหาแพทย์ปรึกษาเน่อ แล้วก็สุดท้าย กิ๋นอาหารและยาต๋ามแพทย์สั่ง นี่ ก็กิ๋นน่ะ กิ๋นตึงวันน่ะ เปิ้นบอกว่ากิ๋นไปเต๊อะตุ๊ มันจะได้ซื้อ หมอเปิ้นบอกนะ ก็มันอย่างยาความดันไขมันนี่กับคนเฒ่าอะเนาะ คันมีมาเอาแถมเน่ออะ อันนี้ก็ขอขอบคุณเน่อ กำจัดคันธมาร นี่ เอาแถมกำนึ่ง อันนี้ คนอายุยืนว่ะ นี่ คนอายุยืนนี่ประกอบไปด้วยสัง จาติแล้วปางหลังเฮาบ่ได้ฆ่าสัตว์ว่ะ เฮาบ่ได้ฆ่าสัตว์ตัดชีวิตเลยทำหื้ออายุยืน แล้วก็จาตินี้เคร่งครัดในการฮักษาศีล เฮาก็เลยอายุยืน แล้วก็จาตินี้เฮาอยู่กิ๋นอย่างมีระเบียบวินัย นี่ กิ๋นอย่างมีระเบียบวินัย บ่ฟุ่มฟาม กิ๋นแบบระเบียบวินัย เอาไปผ่อตี้เปิ้นถ่ายเมื่อผ่อน่ะ โอ้ย หมอนั่นนี่มากิ๋นแต๊กิ๋นว่า โตก็บ่ใจ้ปอใหญ่นะ เปิ้นถ่ายมากิ๋น กำข้าวในหม้อละกุยเนี่ย โลก็เอาเข้าปากก็บ่ดี ก็มันยังเข้ายังหนักเลยเนาะ มายังก่อยกิ๋นไป มันจะคนบ้านเฮาอะ มันว่าดูดีดูลำแล้วเลย ปะโถ ข้าวตึงปั้นเนี่ย เอาใส่เคี้ยวบ่ดีอะ ฮักษาใจ๋หื้ออัน ฮักษาใจ๋หื้อ บ่หื้อฟุ้งซ่านเนี่ย แล้วโดยความคิดเนี่ย บ่หื้อความคิดเฮาฟุ้งซ่านอะ ศรัทธา คือมันกึ๊ดไปสัปปะอะกะนะ แล้วก็ไม่เสพกินยาเสพติดเข้าร่างกาย นี่ เข้าร่างกายนะ แล้วก็ไม่หนีปัญหาฆ่าตัวตาย นี่ แล้วก็สุดท้าย ไม่ทำลายชีวิตคนอื่น นี่ จบลงไป ศรัทธา อันนี้เป๋นคนอายุหมั้นยืนยาวเน่อ นะ เปิ้นมีบทกลอนแถมหน่อย อาจารย์มหาประสิทธิ์เขียนมาแถมหน่อยว่า อายุยืนเป็นทรัพย์เกินนับค่า อันวิชาเป็นเงินทองต้องประสงค์ ความประหยัดคือเศรษฐีที่มั่นคง กุศลส่งคือวาสนาสถาพร จบ ศรัทธา โอ้ ขอบคุณเน่อ เป๋นหนังสือทฤษฎีบัวพ้นน้ำ ของอาจารย์มหาประสิทธิ์ ธรรมาภินันโท ตอนนี้ไปตุ๊ลุงก็จะเล่าสรุปธรรมเน่อ ศรัทธา เล่าสรุปธรรมหยังตุ๊ มันเป๋นธรรมยาปากย่อยว่ะ ยาปากย่อย เปิ้นบอกว่า คนใดหญิงใดปากย่อย บ่ควรเอามาเป๋นกู้ข้างเต็มคิง เนี่ย มันย่อยอย่างใด ติฉินนินทาเปิ้นกา มันเป๋นจาใด ลองฟังผ่อก๋านสรุปธรรมนะ ยาปากย่อยเป๋นจาใด อยู่ไหนก็เดือดร้อนหั้น อันนี้เปิ้นก็เล่าว่าสรุปธรรมไว้ ณ เมืองปาราณสีว่ะนะ ก็มีครอบครัวอยู่จุ้มนึ่งนี่นะ แล้วก็แม่นางนี่ก็อยู่ในตระกูลนั่นน่ะ แต่มันปากบ่ดีว่ะ มันย่อยอะนะ ปี้น้อง จายคกูลก็ โอ้ แหนง หน่ายจังแหนงหน่าย ขับไล่หื้อมันหนีออกจากคุ้มไปว่ะ นางหญิงปากย่อยนี่ก็ไปแป๋งบ้านอยู่ตังนอกบ้านนอกเฮือนปู้น เชิง ว่าตังเชิงดอยปู้นนะ ไปอยู่คนเดียวเดี่ยวโดดนะ แล้วมันก็ใจ๊ฝีปากตี้มันปากย่อยนี่ไปหากิ๋น ห กันมันก็ตุ้มผ้าลายหมาเห่าไว้ก่อนเนาะ นุ่งผ้าก้านโก่งเล่นลาย กันเตียวไปตางใดก็หมาเห่าอะนะ ไปบ้านใต้บ้านเหนือก็หมาเห่า อาศัยหมาเนี่ยกินกับหมาลูก กันหมาเห่าก็เจ้ามันก็ด่าหมาเนาะ ด่าหมาเห่าอย่างนั้นเลยกะ มันก็หาว่าเปิ้นด่าหย่อด่าหามันว่า ปวดต้นนำกันไปบ้านแก่บุ้น เถียงมันดึงแป้ ก็เลยเส้งสินไหมของมัน ปรับสินไหมของมันเนี่ย มันก็กินนั่นนะกะ กินของกินของที่มันไปปรับสินไหมนะ เปิ้นไปปรับไปอะ เวลามันพุกก็ไปสายนี่นะ มันออกไปอย่างเปิ้นไปกุมข้าว ไปปิ้นโหมด ปิ้นโหมด ปิ้นสาย ปิ้นสายก็ ไปแถมสายนี่ก็ เนี่ยนะ กะหารเปิ้นอู้กันมุบมิบมุบหาว่าเปิ้นเล่าขวัญมัน มันก็ไปไกล แล้วก็ปุ้นเอากันไปบ้านแก่นะ ปรับสินไหมแถมเนี่ยกะนะ จุว่าเปิ้นปะกลางตุงกลางตาง เปิ้นหลีกหนี เพราะว่าหันก็ เปิ้นก็ยับหมาขังบ่ว่า บ่หื้อมันเห่า เอาเข้า เอาเข้าในนางตัวนี้ก็ มันเลิงลือซาไปไกลเนาะ ไปตึงปุ้นหอ เจ้าหอคำหลวง เจ้าหอใจ๋เนาะ พญาเจ้าเมืองก็ฮู้กิตติศักดิ์ว่ามีคนงามคนหนึ่งนี่กะ มีเมืองนางคนหนึ่งนี่อยู่ปุ้นชานเมืองปุ้น เป๋นคนตางบ้านนอกบ้านนา แต่นางนี่งาม งามคิงเหล่า ก็เลยใจ๊เสนาอามาตย์เนาะ ไปเจิญมาเนาะ เสนาก็ไปเจิญนางมา ปุ๊ดโต้มาตึงไปติ๊ก มันต้องมาจุมาหลอกู กูอยู่อี้ กูตันลูกหล้าก็ได้ ลูกควายก็ได้ แอ่วบ้านเหนือบ้านใต้ได้สบาย กูเป๋นคนอย่างเอี้ย อี้กะ มันตึงไปเป๋นมเหสีพญาเจ้าเมือง ปวดโตหมอบหมอบกันการปัดวี จะไปไหนก็ยินยาก อี้กะ เสนาอามาตย์ก็ปิ๊กมา มานำเลน พญาเจ้าเมืองก็ยังแล้วใจ๋เดียว เอาอันคนตี้อู้มนต์จาหวานไปลอยกะ เอาเสนาอามาตย์ตี้จางอู้จางจาไป มันก็บ่ฟัง พญาเจ้าเมืองหยังอย่างใด พญาเจ้าเมืองสัวอี้นะ ก็ตี้อันเจ้าเมืองตี้อื่นตี้ไกลน่ะ ยังหามาเป๋นมเหสีน่ะ เป๋นพญาเจ้าเมืองเหมือนกั๋นน่ะ อี้กะ เอาเข้า เอาเข้า เสนาอามาตย์ก็มากราบทูลพญาเจ้าเมือง พญาเจ้าเมืองก็อดบ่ได้ มันจะหื้อล้ำเหลือเนี่ย ก็เอาพวกขุนหารเนี่ยเนาะ พวกตี้เปิ้นนั้น เปิ้นเป๋นนักขายนะเนาะ ไปยับมันมาแล้วก็ยับมา ยับมาแล้ว เป๋นจะหื้อ ตั๋วกูเนี่ยสั่งหื้อมึงมาเนี่ย มาสองเตื้อสามเตื้อเนี่ยนะ ถ้าบอกว่าเป๋นมึงเป๋นกูดอก สุมาเด้อ โอ้ มันก็ไหว้สาเจ้าเหนือหัวเจ้า ข้าพเจ้าเนี่ยนะ ข้ามอนน้อยอยู่คุ้มหัวหอเฮือน มีไผนะ หันไผมาสักก้อสักคนแหละ หน้าต่อสองนิ้วนี่ก็หันไผ พญาเจ้าเมืองก็มันแม่นอั้นแต๊เหรอ อย่างนางว่าแต๊เหรอ เสนาอามาตย์ เสนามันก็ไปมีแล้วเด้ ก็เสนามันก็เถียงอะ เถียงมันก็บ่แป้เหาะ เนี่ย เพราะว่าอันแจง ด่าใส่น้ำ น้ำจุนปอไหว ด่าใส่ไฟ ไฟจุนปอวอดเนี่ย ไฟตึงแป้มันเนาะ กามันเถียงมันตึงแป้เนาะ โอ้ เอาเข้า เอาเข้า ก็อันพญาจอมเมืองก็เอาอี้ดีกว่า ตามนี้ไป เมืองนางบ่ต้องไปไหนอะ อยู่ในหอวังเนี่ย แล้วก็นางนี่มีศีลอย่างหนึ่งนะ แหมกินลำอะ แหมกินลำ แล้วก็หื้อนางตั้งไว้ว่า ทำหุงหาอาหารมา ข้าเสวยเอ้ยกะ ข้าได้กินแต่ตึงวันตึงวัน ข้าอยากหยังก็ต้องทำเอ้ยกะ วันนี้หื้อจอผักปังเน้อ ก็เย้ วันนี้แกงผักขี้ แกงผักเหิด วันนี้หื้อจอผักกาด วันนี้ตำน้ำพริกถั่วดิน ก็ว่าไปเนาะ นางก็จำเป๋นจำยอมทำหุงหาอาหาร หื้อพญาจอมเมืองได้เสวยตึงวันตึงวัน นางก็แหมกินลำเอ้ย พญาจอมเมืองก็กันว่าเปิ้นเอาอาหารไปหื้อได้ก็ โอ้ อู้ออกปากว่าลำลำลำ ไม่ว่าลำลำลำ อร่อยอะเนาะ ลำลำลำ เหมือนกัน ตึงมื้อตึงวันนางก็ โอ้ เดี๋ยวมาคันปากแต๊เน้อ จะมาเล่าหื้อไผฟังอีกอะ นางมาขี้เหล้าย่ะ มีอยู่หั้นวันหนึ่งเนาะ มันก็อดบ่ได้ก็ปวดโต สะเหลือสะแหลนออกไปจังนอกเมืองนะ จะไประบายอย่างเงี้ยเนาะ ไปหันใส่เก๊าไม้หลวง ไม้เฟยบังเฟยหนานี่ มันก็ไปกล่าวหื้อกับเก๊าไม้เนาะ ข้าแด่เตวดาเป๋นเจ้า ข้าพเจ้าเนี่ยทำอาหารหื้อพญาเจ้าเมืองกิ๋นตึงวัน พญาเจ้าเมืองกิ๋นนี่ ละโมบโลภมากิ๋นหยังก็ว่าลำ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 หมดเองอะ ไประบายจ๋นสาใจ๋แล้วบ่ ก็ปิ๊กเข้ามาตี้โฮ่วังกั๋นต่อไป ตี้นี่อยู่ต่อมานี่ ศรัทธาก๋องเปตพลีน่ะ เปตพลีน่ะนะ มันแตกว่ะ โอ้ มันแตก ตี๋ก็บ่ม่วน ดังถลับ ถลับ ถลับ ตี๋บ่ม่วน ก๋องมันแตก มันผิวมันเหมือนเก่าเอ้ยกะ พญาเจ้าเมืองก็สั่งก๋านไปตังเสนาอามาตย์ตังหลาย ไปเซาะเก๊าไม้ใหญ่ไม้หลวงมาลอมาแป๋งกั๋นได้ใหม่เอ้ยกะ เสนาอามาตย์ก็ไปเซาะไม้ใหญ่ไม้หลวงตี้ไหนก็บ่ปะ ไปตังนอกเมือง โอ้ ไปปะเก๊าไม้เก๊านั้นน่ะเน่อ ตี้นางได้ไปฮ่ำฮิฮ่ำไห้หั้นนะ นางได้ระบายว่าพญาเจ้าเมืองกิ๋นหยังก็มุมมาม ก็กิ๋นแล้วก็ว่าลำลำลำ นี่ก็เตวดามันจ๋ำไว้ดู เปิ้นก็เต็ดเอาไม้นั้นขอด้วยกั๋น ขอกับเตวดาก็ได้ไปอย่างเนาะ เปิ้นก็ โอ้ ไม้ต้นใหญ่ต้นหลวง รุกขเตวดา ขออนุญาต จะเต็ดเก๊าไม้นี้ไปเป๋นก๋องนี่กะ ขออนุญาตปรุงปั๋นนะ เขาก็ขอ ธรรมดาเต็ดไม้ใหญ่ไม้หลวงเปิ้นว่าเจ้าตี๋กั๋นเนาะ ขอกับรุกขเตวดาก็ดู เตวดาจะสิงสถิตอยู่หั้นหน่อยสักกำอะเนาะ เก๊าไม้ใหญ่ไม้หลวงนี่ ศรัทธาญาติโยมตังหลายนะ เปิ้นว่ากั๋นมีผีก็มีนกเก๊า แต่ว่ามันจังเยะเฮานะ ผีนะ โอ้ มันไปโดนตี้เก๊าไม้ใหญ่ไม้หลวงหั้นนะ มันตึงปวดโตก่อนเส้านี่เฮฟื้นนั่นแหละ ไปเล่งผีอะ ตี้ดงก้านี่ มันผีมันกั๋นเนาะ ไปเล่งควายกับยาเนี่ย เตอก็ไปยำใส่เปิ้นมา ยำใส่หัวผีก็มีนะ เปิ้นออกในธรรม ออกในเมอร์ เมอร์ละฝันอะ ตี้นี่เขาก็เอาไม้นั้นมาเต็ดมา มาแป๋งก๋องกะ ก๋องก็ปวดโตเคน ก๋องอย่างดี เอาลองตี๋ฟังเสียงแล้วบ่า ลองตี๋ฟังเสียงบ่าลูก ปวดโตคนใดตี๋ก็มาเสียงดังลำลำลำ มันยังมาลำลำเว้ย มันลำ เอาคนนั้นมาตี๋ก็ลำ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  ว่า ปวดโธ่ พญาเจ้าเมืองก็สั่นทับๆ เนาะ มันเป๋นจะใดอย่างอี้ ก็เลยเอาหมอโหราศาสตร์ โหรประจ๋ำราชสำนักมาทำนายทายทัก หมอโหรก็มาบวกลบคูณหารกะ มาบวกลบคูณหาร เก๋งห้าเก้าเสียติดกับจันทร์ เอาเขาก็ฮู้แล้ว แม่นว่ามัน ก่อนตี้เฮาจะเต็ดมันนี่นะ มันจะมีแม่ญิงคนนา คนงาม เล่างามน้อยอ่อนคนนึ่งอะ มาฮ่ำฮิฮ่ำไห้ วันแล้วก็มาเล่าขวัญพญาเจ้าเมือง ว่ากิ๋นหยังก็ว่าลำลำลำเนาะ แล้วก็เลยว่า หื้อเสนาอามาตย์ไปฮ้องนางมาลอ นางว่าแต๊ นางได้ว่าแต๊กะ นางไปออกไปตางนอกเขตพระราชวังกะ นางไปบอกหื้ออันต้นไม้กะ นางก็ยอมฮับว่าได้บอกแต๊อีกอะ พญาเจ้าเมืองก็หื้อคนธรรพ์ตังหลายยับนางไปฆ่าว่าหั้น นางก็ต๋าย เมื่อต๋ายไปแล้ว พวกทหารคนธรรพ์ตังหลายก็เอานางไปโจงลงน้ำ โจงลงน้ำ ป๋าก็มากิ๋นจิ๊นกิ๋นเนื้อ มีแผวอัน ป๋าเย็น ป๋าหยังหมดอะ แผวหอย แผวเต่า แผวหยังมากิ๋น แล้วก็ปวดโตป๋าก็ว่า ตังปื้นน้ำบุญก็ปวดโตฮบกั๋นนะเมาะ มันไปกิ๋นจิ๊นยาปากยอย ก็ผิดโหกั๋นว่ะ ยกพวกตี๋กั๋นว่ะ อันป๋าก็ได้ปูก นางก็ไหลไปต๋ามลำเหมืองเนาะ ไหลไปต๋ามลำธารลำเหมือง ปอดีก็ไปปะใส่ตี้ตาหั้นนึ่ง หั้นตี้นึ่งเนาะ กะลูกไปปะใส่ตากะ แล้วก็ไก่กาดตวยต๋ามตึงมื้อตึงวัน แม่ก๊านายขายเขาก็อู้ม่วนจ๋าหวาน ต่อก๊าต่อขายกั๋น โอ้ย ขายคู่ขายของก็ม่วน แม่ก๊าหยังต่างๆ ไหลหลั่งถั่งมากั๋นมาก๊า โอ้ มันเป๋นกาดใหญ่เนาะ มีอยู่หั้นวันนึ่งเนี่ยนะ ปวดโต แม่ก๊านายขายผิดกั๋นเนี่ย ตึงกาดตึงลี เอาตะโหนดมาห้ามกั๋นว่า ก็มันมาคึดมาจาอย่างอี้ กูเตยยังอี้กั๋นเนี่ย ก็วันนี้ว่าอู้กั๋นเนี่ย ผิดข้อกั๋นนี่ จะยกพวกตี๋กั๋น จะตบตี๋กั๋น อันน้ำผึ้งหยดเดียวเองก็ให้นะ เขาก็บ่ไหลผ่อโธ่ เปิ้นว่ามาหันใส่กะโหลกหัวผียาปากย่อยนี่กะ เขาก็เลยกำเอามา จักเอามา หื้อสัปเหร่อกำมา เอามาก็เอามาเผาตี้หน้าวัดอะ เอามาเผาตี้หน้าวัด เหลือก็ขี้เตากั๋นเนาะ ทีนี้ก็เถิงงานประเพณีมากั๋นเนาะ งานประเพณีมีมาก็ ตังคณะลิเกจะมาเล่นลิเก เปิ้นได้ยินกะ เขาก็จะมาซ้อม กลองเนี่ยมันจะต้องติดจ๋าเนาะ กลองลิเกนะ ตุ้ม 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 ปุ้ม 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 ตังผู้จ้วยลัด ผู้จ้วยลัดก็ไปกอบเอาอันขี้เตา กะโหลกผียาปากย่อย เอามาแป๋งจ๋าเหน่ง เอามาเหน่งจ๋ากะ ปรากฏว่าลิเกนี่ เล่นสมบทบาทได้ว่า พุทธ พุทธ ถ้าฆ่าถ้าฟัน มันมาสมบทบาทนำเลยกะ พุทธ ผิดกั๋น เอาเขาเป๋นแต๊ว่ะ มันเพราะว่าขี้เตายาปากย่อยนะ เอาเขานี่ พญาเจ้าเมือง ตำ ตี้ในอาหารนะ พญาเจ้าเมืองตี้บุญนะ พระเจ้าตากเขานะ จะที่ เอากั๋นแต๊ว่ะ โธ่ มันคนบ่ดีอยู่ไหนวะ ตี้บ่ดี ขนาดขี้เตายังบ่ดี แต่จบอันนี้ซะได้เลย เอ้า ใค่เล่ายาวไปหน่อยนะ ยาปากย่อยเนอะ อันนี้นะ หญิงปากย่อย หญิงคนใดปากย่อย อย่าใฝ่ห้อยเอามาเป๋นภริยา นี่ จบลงไปเนอะ ศรัทธาญาติโยมตังหลาย จบลงไป นิทาน หรือว่าธรรมเนาะ ศรัทธาเนาะ ยาปากย่อย หญิงใดปากย่อยบ่ดี เอามาเป๋นกู้ข้างเต็มคิง เนี่ยบ่ ก็จบลงไปเนาะ ศรัทธา อันนี้เป๋นข้อสรุปธรรม อันนี้เป๋นในธรรมนะ ในธรรม ธรรมสาธโวนี่กะ แต่ว่าเอามาสรุปหื้อฟังเนาะ ศรัทธาญาติโยมตังหลาย ตอนนี้ไปก็เอาหยังมาว่าแถมตุ ยังบ่เถิงชั่วโมงเตอ ก็ศรัทธาญาติโยม ก็เลยลดเอาอันนี้กำก่อนเนาะ ศรัทธา วันที่ 1 ตี้ผ่านมานี่เปิ้นก็มีก๋านบวชเณรตี้วัดพระธาตุดอยน้อย ของคณะสงฆ์ตำบลเขต 1 เขต 2 เขต 3 เปิ้นมาบวชกั๋นนี่อยู่ 40 รูปนะ เป๋นละอ่อนดอย ละอ่อนเมืองเฮาก็มี เอาก็คนก็นักก็หลายอยู่ แล้วก็ก๋านบวชกั๋นเรียบร้อย ก็จะได้ออกไปบิณฑบาตเป๋นสาย เป๋นสายเอกอะเนาะ ก็ได้เอาอันข้าวสารก้ามหยังก้ามาหุงหาอาหารทำเลี้ยงกั๋นไปนะ ก็ได้รับอันอนุเคราะห์จากองค์การบริหารส่วนตำบลดอยหล่อ ท่านนายกว่าที่ร้อยตรีสุรพงษ์ กาบวัง นายกเปิ้นก็สนับสนุนงบประมาณมา 30,000 บาทเอกอะเนาะ และตอนนั้นก็ มันต้องใจ๊งบประมาณหลายอะ กาสังกับหยังนี่มันเสี้ยงเก่าอะ แต่ว่ามันก็เนี่ยเอามาเลี้ยงดูปูปาดกั๋นนี่กะ ละอ่อนมันกิ๋นน่ะเนาะ ไวกิ๋นน่ะ แล้วก็ไปบิณฑบาตก็ได้สังพอง เฉพาะก็เอามาเลี้ยงดูกั๋น ก็อันวันนี้ก็จะแจ้งก๋านสายก๋านบินของสามเณรหื้อหน่อยเนาะ สุมาเด้อ 40 ต๋นนี่แบ่งเป๋นกึ่งนะ 20 ต๋นไปสาย 20 ต๋นไปสายกั๋นเนาะ แต่ว่านี่ไปบ้านดุงป่าหวาย บ้านห้วยทราย บ้านไฮบน ก็ได้โคมาจัดหลายเหมือนกั๋นเนาะ เปิ้นใส่บาตรกั๋นนะ แต่วันนี้เนาะ วันนี้เนาะ ศรัทธาตี้อยู่ฮอมบ้านตะหมู่อัน เลาะไปตางบ้านไร่บกบง บ้านห้วยเปาโยง บ้านปากตางสามัคคี นี่ตารางก๋านเดินวันนี้นะ ใผอยู่ตางตี้ได้ประกาศไปนี่ก็กะเกมไว้เนาะ ศรัทธา ตุ๊ลูกตุ๊ พระน้อยพระเณรเฮาเนาะ บวชเป๋นตุ๊นเป๋นองค์ แล้วก็จะไปโปรดเมตตาบิณฑบาต บ้านไร่บวกบง บ้านห้วยเปาโยง บ้านปากทางสามัคคี เลาะหนตางใหญ่กั๋นไปกั๋นเนาะ แล้ววันพูกนี่ก็เจ้าภาพอะกั๋นเนาะ พูกนี่ก็เกมวันเน่อ ปี้น้องบ้านดอยน้อย เลาะตีนดอยนี่นะ เลาะตีนดอยดอย พดไปบ้านห้วยโจ้นะ บ้านห้วยโจ้ แล้วก็บ้านหลังม่อน แล้วก็บ้านเวียงทอง นี่ อันนี้สายการบินวันพูกเน่อ บ่ใจ้วันนี้นะ วันนี้นี่จะเป๋นบ้านไร่บวกบง บ้านห้วยเปายง บ้านปากทางสามัคคี นี่ วันพูกก่อนเน่อ ดอยน้อย ห้วยโจ้ หลังม่อน แล้วก็เวียงทอง เอี้ย ศรัทธาเนาะ ก็ยังชีพโดยการบิณฑบาต เอาลูกเอาหลานเปิ้นมาบวชแล้วนะ ป้อแม่บางคนเปิ้นบ่ฮู้สางอะ เปิ้นก็อยู่บนเขาบนดอย เปิ้นบ่ตวยมาก็มีนะ ก็อาศัยเนี่ยก็ศรัทธาตี้เปิ้นมาร่วมงานเนี่ยก็มาเป๋นป้อ มาเป๋นแม่บุญธรรม มาหมอผ้านะ ชุดแรกก็จะมีท่านนายอำเภอ ท่านนายก ว่าส่วนราชการ ชมรมกำนันผู้ใหญ่บ้าน เอาให้รอบหนึ่งก่อนนี่นะ เอาให้แถวก่อนนี่กะ เปิ้นจะจัดเป๋นแถว เป๋นแถว เป๋นระเบียบเรียบร้อยนะ โดยวงการเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมนะ แล้วก็ท่านพระปลัดวณิชยามมหิทธิโก เปิ้นเป๋นโฆษกพิธีกร ตุ๊ปี้ฟลุ๊กตวยนะ เลขา ก็สำเร็จลุล่วงไปโดยดีเนาะ ศรัทธา สำหรับการบวชสามเณรภาคฤดูร้อนในวันที่ 1 ล่วงแล้วผ่านมา เป๋นการบวชเฉลิมพระเกียรติเนาะ พระราชกุศลแด่องค์สมเด็จพระเทพ แต่ว่านี่เป๋นวันคล้ายวันพระราชสมภพของเปิ้นนะ การบวชนี่ก็ 10 วันบ่ได้ ศรัทธา วันที่ 10 ก็สิกกั๋นไปละเนี่ย ถ้าว่าใผบ่สิกจะเฮนต่อก็หลวงพ่อก็เป๋นเจ้าภาพส่งจุนเฮนปู้นอะ จุนจบอะนะ แต่ว่าใผใฝ่การเฮนเมื่อก่อนเน่อ ศรัทธา การบ่ใฝ่การเฮน มันก็บ่สำเร็จ เพราะว่าหลวงพ่อนี่เปิ้นสงเคราะห์อนุเคราะห์ไปหลาย ส่ำเติมก็จบแถวปริญญาปู้นนะ เฮ้ย เดี๋ยวนี้ทำถึงกั๋นไปเหียกาเนาะ อ่อนก่อนเปิ้นศึกษาฮ่ำเฮนกั๋นแต๊ อย่างน้อยก็จบ ม.6 อี้นะ แล้วก็การเปิ้นเสี้ยงบุญผ้าเหลือง เปิ้นก็สึกฮ่ำต๋ามผ้าไป ก็ไปเป๋นคนขับรถ ก็ไปเยียะก๋านทำงาน เปิ้นก็ปิ๊กบ้านปิ๊กจอง เปิ้นก็ไปเป๋น อบต. อี้ก็เปิ้นมีความฮู้แล้วโลก อย่างลูกศิษย์อาจารย์สมหวัง อาจารย์พระครูกัลยาณปราโมทย์อะ เปิ้นส่งฮ่ำส่งเฮนปิ๊กไปเป๋น สจ. ก็มีนะ ปิ๊กไปบ้านไปจองเปิ้นนะ บ้านเมืองเปิ้นนะ เป๋น สจ. ก็มีเอี้ย ศรัทธา ก็จุดไฟสว่างหื้อเปิ้นเนาะ จุดไฟสว่างหื้อเปิ้น เหมือนกับครูอะ ครูบาอาจารย์ตี้เปิ้นสอนเฮานะ สอนเฮาแล้วไป ป้อเนี่ยเปิ้นก็สอนเขาแล้วนะตุ๊ สอนลูกสอนหลานเขา เหมือนกับเรือจ้าง เหมือนกับเรือจ้าง อันนี้ก็เป๋นอาชีพของนักปราชญ์บัณฑิตครูบาอาจารย์เนาะ ก็เอี้ยเนาะ เป๋นธรรมดาเน่อ ศรัทธาญาติโยมตังหลาย ก็สงเคราะห์อนุเคราะห์กั๋นไป งานโบสถ์งานปอยหยังต่างๆ ก็สงเคราะห์กั๋นไป เอาละกั๋นเน่อ ศรัทธาญาติโยม ตุ๊ลุงก็จะครบชั่วโมง ก็ยอบยั้งให้กำ ยกย้ายค่ายตี้ให้กำ นั่งมึนก็เจ็บแอวอะ เตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋ว เดี๋ยวมาจะอู้กั๋นต่อนะเนาะ ศรัทธาเนาะ ตุ๊ลุงพักสักกำเดียวกั๋นเน่อ เดี๋ยวมาเล่านิทานนำอยู่นะ แล้วก็เล่าเรื่องสิ่งตี้เฮาซื้อบ่ได้ก็คือความดีนะ ชั่วโมงตี้ 2 กั๋นต่อไป เจริญปอนกั๋นเน่อ ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกนะ ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย เข้าห้องน้ำทำธุระส่วนตัว จิบน้ำลงคอ ก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองเนาะ ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ตื่นกั๋นมาพ่องละก้า ตี 4 ปลายมานี่ 9 นาทีเฮ้ย พ่องก็ลุกมาแล้ว พ่องก็เปิดร้านเปิดโรง พ่องก็ไปเก็บผักหักหน่อ ใส่ผักละ เอิ้นไปตังปี้น้องตังฝางนะ หน้านุงสูงซ่อง บ้านห่างต่ำ หน้าคำเขาก็ดี แล้วก็เอิ้นไปตังอุ้ยดาเขื่อนแก้วเนาะ ฟังอยู่ อุ้ยดา อุ้ยดา อุ้ยแก้วก้อนแป้น ห่างต่ำปู้นนะ เปิ้นว่าฟังเป๋นประจ๋ำนะ อุ้ยดาเขานี่นะ อุ้ยดา อุ้ยแก้ว เขื่อนแป้น ก้อนแป้นเขาเนี่ย หน้าเมืองละฟังอยู่ บ้านใครในหน้าเมือง ป้อเล้งณรงค์เขานี่ฟังกั๋นตึงวันเนาะ เนาะ อ้าว เมื่อฟังกั๋นไปก็ฟังกั๋นไปมาอยู่สามเจ๊า ว่านี่ผิดแตนเปิ้นเน่อ ซำเตอเอี้ยมันอู้ผิดอ่ะ มันพูกก็วันเสาร์แล้วเน่อ วันศีลเน่อ เอี้ยมันสลัม แล้วเตออันว่านี่มันใจ้วันพัดดู วันแตนเปิ้นเนี่ยนะ ซำเตอก็ปั๊มปั๊มเป๋อเป๋อเหมือนกั๋นเน่อ ตุ๊ลุงเนี่ยนะ อย่างกับผีบ้าเหมือนกั๋นน่ะนะ มันนั่งอู้นั่งจ๋าเนี่ย มีไผสักก้อสักคน ก๋านเวลาว่าเฮาเปิดสายเนี่ย โอ้ เปิ้นก็ฟังกั๋นดู เอี้ย เปิ้นฟังกั๋นนักกั๋นหลาย หลายบ้านหลายจองเนาะ ก็อย่างตุ๊ลุงว่าน่ะ เปิ้นโหมเปิ้นก็ฟัง ถ้าเปิ้นโหมเปิ้นก็บ่ฟัง ก็เป๋นธรรมดา อย่างเฮาโหม อย่างเฮาโหม อย่างเฮาโหมเพลง ฟังเพลงกา เฮาโหมฟังซอ ฟังข่าวจ้อยข่าวซอ เอี้ย มันก็ไปเป๋นอย่างเป๋นอย่างเนาะ เอาละ ตอนนี้ไปตุ๊ลุงเป๋นชั่วโมงตี้สอง สิ่งตี้ซื้อกั๋นบ่ได้ก็คือความดี จะแถมท้ายโดยก๋านเล่านิทานสักสองเรื่องสามเรื่องอะนะ ลองฟังผ่อนเน่อ ศรัทธาเน่อ ศรัทธาญาติโยม สิ่งตี้เฮาซื้อกั๋นบ่ได้ก็คือความดี เปิ้นว่านะ ศรัทธา สิ่งตี้หนีบ่ได้ก็คือความต๋าย สิ่งตี้แตนกั๋นบ่ได้ก็คือเวรกรรม เนี่ย มันเป๋นอย่างอี้นะ สิ่งตี้เฮาซื้อกั๋นบ่ได้ก็คือความดีเนี่ย ความดีเนี่ยมันจะว่ามีขายต๋ามกาดต๋ามลีเหมือนผักกาดก้ามสังกานี่บ่ใจ้นะ ก๋านทำดีเนี่ยก็คือทำโดยตนเองนะ ทำความดี ความดีบ่มีขาย ถ้าใผใค่ได้ก็ต้องทำความดี ทำความดีเนี่ยมีหลายอย่างเนาะ เกิดประโยชน์แก่สังคม เป๋นคุณ เป๋นลูกตี้ดีของป้อของแม่ก็คือทำความดีละ มาผ่อก้อยป้อแม่ ป้อแม่เจ็บปิ้นยินอุ่นก็ผ่อก้อยป้อแม่ อันนี้ก็เป๋นบุญพระเจ้าคินนะดูนะ ไปละไปขวาง พระเจ้าคินเฮา เวลาเปิ้นมาเจ็บไข้บ่สบายก็ส่งโฮงยุกโฮงยาไปเอ๊ะกะเนาะ ป้อนข้าวป้อนน้ำ เวลาเปิ้นลุ่มหายต๋ายละ เฮาก็ตานขันข้าวหื้อเปิ้นนะ อย่างพระพุทธเจ้าเปิ้นจึงได้ตรัสไว้ว่า ทิศเบื้องหน้านั่นก็คือมารดาบิดา คือป้อแม่ของเฮาเนี่ยนะ คือบุตรพึงบำรุงด้วยสถานห้า คือเปิ้นเลี้ยงเฮามา นึ่ง เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ประพฤติตนเป๋นคนดิบคนดี เป๋นคนควรรับทรัพย์มรดก สี่นี่มันสังก็ให้ดื่มหมดละนะ สี่นี่ก็ทำตัวให้ดี เป๋นคน ห้านี่เอาเลยห้าเนาะ ห้านี่ก็เวลาป้อแม่เฮาล่วงลับดับขันธ์ไปก็ตาน หมั่นกิ๋นหมั่นตาน เวลาเปิ้นต๋ายเลี้ยงโดยก๋ายซะนะ ก็คือหมั่นไปยื้อไปใจ๋เบิ่งกะเนาะนะ เลี้ยงก๋ายก็คือไปหื้อเปิ้นหันหน้าหันต๋า ไปโป๋ไปผ่อก้อยดูแลนะ เวลาเปิ้นต๋ายไปแล้วก็ทำบุญตานขันข้าวขันน้ำไปหาเปิ้นเนาะ อันนี้ก็คือซื้อกั๋นบ่ได้คือความดี หนีกั๋นบ่ป๊นก็คือความต๋าย มันตึงต๋ายเหมือนกั๋นหมด ศรัทธาญาติโยมตังหลาย เปิ้นก็ต๋าย เฮาก็ต๋าย พระสงฆ์องค์เจ้าก็ยังมรณภาพนะ เจ้าคุณมูลนายก็ต๋ายเหมือนกั๋นหมด เมื่อว่าต๋ายไปแล้ว ใผเอาหยังไปตวยตึมได้นะ มีขาวกับดำ บาปกับบุญตวยไปเนาะ เข้าของเงินทองสมบัติภัสถานทรัพย์สินศฤงคาร ตกเป๋นของลูกของหลานเนี่ย ตี้จะตกปันปูนก็อันนี้เนาะ เนี่ยคือความตาย มันไผตึงรอดป๊นไปได้นะ อันความตายชายนารีนั้นก็หนีไม่พ้นน่ะ อย่างตุ๊ลุงยังว่านะ ตายเหมือนกั๋นหมด เปิ้นว่าเกิดแก่เจ็บตาย สหายปี้น้อง ไผบ่ห่วงข้องอาลัย สุดแต่องค์พุทธะยังสุดวิสัย ดับขันธ์บรรลัยไปนิพพานเจ้า มนุษย์เดินดินหญิงจายหนุ่มเฒ่า อย่าหวังมัวเมาลงป๊น ความตายเนี่ยเนิ่นนายเน่อนะ เปิ้นว่าความตายบ่เว้น พระเณรก็ตาย เฒ่าแก่หญิงจายเจ้านายและข้า มหาเศรษฐีผู้ดีมีหน้า แม้แต่ครูบายังเม้น เนาะ วัฏสงสารกล่าวขานบ่เพ้น บ่ผิดแผกเบ้าในธรรม ตายดีตายฮ้าย หญิงจายหนานำ จักเอาเงินคำแลกซื้อตึงบ่ได้ แลกซื้อตึงบ่ได้ เนี่ย ศรัทธาญาติโยมตังหลาย เนี่ย อันความตายเนี่ยนะ เมื่อถึงคราวมันตึงตายหมดนะ อย่างอันอี่แม่ตี้สันติวนารามเจ้านะ เปิ้นว่าลุงฮู้จัก เออ ฮู้จักอะ วันนั้นไปจ้วยงานเปิ้นยังหันเปิ้นอยู่เนี่ยนะ จ้วยงานศพของท่านพระครูตุ๊ลุงสอนน่ะเนาะ คุณวัดคุณวาแต๊ๆ โอ้ เปิ้นจะไปก็ง่ายกำเดียว ได้มอบแมบกำเดียว เฮาฮู้วันเกิด ฮู้วันตาย ลุงเอ้ย เนาะ ความตายนี่มันตึงเหมือนกับมัจจุราช เปิ้นว่าเหมือนกับพญาอะหยังก็นี่ เพชฌฆาต เพชฌฆาตนี่มันอยู่ตังหลังเงื้อดาบตลอดเวลา มันจะฟันเฮาบ่ได้หมู่นี่เนาะ เดี๋ยวเรื่องความตายมันกำก่อน นิทานเรื่องนี้ก็มีแถมเรื่องนะลุงเนาะ อันนี้ก็บ่ม่วนสักเท่าใดนะ เรื่องกระตุมพี กระตุมพีนี่ก็เฮา ถ้าว่าไปกระตุมปีกก็เนาะ ว่าง่ายๆ กระตุมปีก ผู้ตุ๊กข์โดย ผู้ตุ๊กข์โศกเศร้าถึงลูกตี้ตายไป นี่ ป้อเปิ้นไห้หาลูกเปิ้นว่า เปิ้นว่ามีกระตุมปีกผู้นึ่งเนาะ ไปไห้อยู่ในป่าแฮวกู้เจ๊ากู้แลงเสมอๆ ไปไห้อยู่ป่าแฮวปู้นนะ อยู่มาวันนึ่งเนี่ย เพราะว่าลูกเปิ้นตายนะ กันมันแลงมาก็ไปไห้อยู่ตี้ป่าแฮวป่าจ๊านะ ป่าจ๊าป่ากำ ลุกมาเมื่อเจ๊าก็ไปไห้ โอ้ย ป้อนี่แค่ตึงหาลูกล้ำเหลือ ลูกไปอยู่ตี้ไหน เรามาบอกให้ป้อเรา โอ้ โงดหน้านะ บ่ใจ้แล้ว โงดหน้านี่มี แล้วก็มีอยู่หั้นวันนึ่ง พระพุทธเจ้าจึงเสด็จไปบ้านกระตุมปีกผู้นี้นะ เปิ้นฮู้โดยญาณ เปิ้นขายพยานเปิ้นฮู้เนาะ มันโศกเศร้าเหงาหมองลำไปนะ มันไห้ฮ่ำฮิฮ่ำไห้หาลูกหาเต้าตึงวันตึงวัน กระตุมปีกผู้นั้นเมื่อว่าพระพุทธเจ้าเสด็จมาเนี่ย ปวดกราบอาราธนาขึ้นบนบ้านปู้นนะ แป๋งตี้นั่งตี้หยังอันสมควร แล้วก็ถวายพระพุทธเจ้านะ แล้วก็ถามนะ พระพุทธเจ้าเลยอันตรัสถามว่า เหตุใดเธอจึงมีตุ๊กข์ไปไห้อยู่หยังป่าแฮวป่าจ๊าปู้นนี่นะ กระตุมปีกก็ตอบว่า โอ้ ข้าพระองค์นี่นึกถึงลูกตี้ตายไปพระเจ้าค่ะ ลูกข้าพเจ้าเนี่ย ลูกข้าพระองค์นี่ตายไป ได้เมินหยังกะ หลายเดือนเนาะ อีหว่าดู พระพุทธเจ้าจึงตรัสว่า นี่แน่ อุบาสกเอ้ย นี่นะ อย่าไปติดเลย เพราะความตายนั้นมันจะมีเหมือนกันหมด ตั๋วเก่าก็จะตาย แล้วก็ลูกตี้จะตาย ไผจะไปก่อนไปลุนเต้าอั้นเน่อ มันจะมีกะเฮาจะ มันจะมีกะคุณจะตาย มันก็ตั้งตาย มันเกิดเต้าใดก็ตายเต้าอั้นนี่กะ พระพุทธเจ้าก็เลยทรงแสดงธรรมหื้อฟังนะ สัตว์ทั้งปวงนะอยู่ตราบใด มันก็ตายไปอั้น สังขารนี่มันประกอบด้วยธาตุสี่ ดิน น้ำ ไฟ ลม ประชุมกันด้วยเนืองด้วยลมหายใจ ธาตุใดธาตุหนึ่งขาดไปก็ตึงตาย ธาตุลมมี เฮาก็มีลมหายใจอย่างนี้กะนะ ฉะนั้นจุ่งพิจารณาหื้อถูกตางเด้อ สิ่งตี้มีความตายนี่เป๋นธรรมดาต้องตายไป สิ่งตี้บ่มีแตก สิ่งตี้มีความแตกก็เป๋นธรรมดาก็ต้องแตกไปนะ ไผบ่ควรโศกเศร้า บัณฑิตตังหลายในปางก่อนเปิ้นกึ๊ดว่า สิ่งตี้มีความตายเป๋นธรรมดานั้นก็ต้องตายไปแล้วนะ และสิ่งตี้ใดตี้มันมีความแตกเป๋นธรรมดามันก็แตกไปแล้ว กึ๊ดอย่างนี้แล้วก็จะบ่โศกเศร้าเหงาหมองเน่อ เวลาบุตรสุดตี้ฮักของท่านตายไปแล้วนะ อุบาสกจึงกราบทูลเนาะว่า โอ้ ข้าพเจ้าได้ฟังธรรมะของพระพุทธเจ้าก็เลยปลงตก เป๋นว่าอย่างอี้ดู เปิ้นก็ตาย เฮาก็ตาย จาติ จรา พยาธิ มรณะ เกิดแก่เจ็บต๋าย มันเป๋นธรรมดาของสัตว์โลกตังหลายนะ ก็จบไป เรื่องนี้เปิ้นก็จี้หันว่าเนาะ สิ่งตี้จะแก้ความโศกตุ๊กข์ได้นั้น ก็มีแต่นึกหื้อถูกต๋ามเหตุต๋ามผล หรือว่าต๋ามคำสอนของพระพุทธเจ้าเท่านั้น นี่จบลงไป อันนี้เรื่องแล้วนะ เอาแถมเรื่องหนึ่งศรัทธา เรื่องลิจฉวี ปิดพัดลมไว้ก่อนเนอะ โอ้โห แสบต๋าหอ ในคราวหนึ่งเนอะ มีวันเดือนมหรสพประจ๋ำปี๋อะ โป้โตเปิ้นมีมหรสพประจ๋ำปี๋ มีตึงอีเก้ มีตึงหยังทุกสิ่งทุกอย่างกั๋นเนาะ พวกกษัตริย์ลิจฉวีก็แต่งโตโดยเครื่องแต่งอย่าง แต่งตั๋วต่างๆ เนาะ จำพองก็แต่งเหมือนอีเก้ เหมือนกับเตวดากับหยังก็อย่างนั้นเนาะ ใส่มงกุฎ ใส่หยัง โป้โตเหลื่อมมับๆ มิบๆ นะ ปากั๋นออกจากเมืองไปตี้สวนอุทยานปู้นนะ ปากั๋นแต่งตั๋วไป เปิ้นเฉลิมฉลองกั๋นนะ ประจ๋ำปี๋ งานประจ๋ำปี๋ สรงน้ำถาด บ่ใจ้ ไปอันนี้ก็เปิ้นไปสวนอุทยาน พระพุทธเจ้าก็จึงตรัสแก่ภิกษุตังหลายว่า พวกเจ้าตังหลายเกยหันว่าเตวดาจันทวดึงส์อะ นะ กันได้หันก็ผ่อนี่เนาะ อย่างนั้นเนาะ จงดูพวกกษัตริย์อุทยานนี้เถิดนะ แล้วก็ได้แก่การแย่งชิงกั๋นนะ คือตังหลายเนี่ยไปแย่งชิงนครโสเภณีว่ะ คนหนึ่ง คือโสเภณีก่อนนี่เปิ้นมีโสเภณีนะ แล้วก็ปรากฏว่าการลู่กั๋นน่ะ โป้โตฆ่าฟันบั่นแตงกั๋นว่ะ พ่องก็ต๋าย พ่องก็เจ็บว่ะ นี่ ปากั๋นลู่แม่ญิงนะ ตี้ยังบ่ต๋ายก็ปากั๋นหามเข้าไปป่าแหว ไปอันไปโฮงยาว่ะ ไปในเมือง แล้วพระพุทธเจ้าก็เลย พระพุทธเจ้าเสวยแล้วก็ หมายความว่าเปิ้นฉันข้าวแล้วนะ แล้วก็เสด็จจากเมืองมา แล้วก็กับพวกพระภิกษุตังหลายเนาะ แล้วก็เรื่อง ฮู้เรื่องอันพวกลิจฉวี ก็เลยกราบทูลหื้อทรงทราบเนาะ พระพุทธเจ้าก็เลยตรัสว่า ความโศกหรือว่าความโกย่อมเกิดขึ้นเพราะอาศัยความฮัก นี่ เพราะอาศัยความฮัก ความยินดีทั้งนั้น เมื่อบ่ได้ความฮัก ความยินดีนั้นก็มีตุ๊กข์โศกดังนี้ นี่ แล้วก็เรื่องนี้เปิ้นก็เลยจี้หันว่า พวกป้อจาย พวกผู้ชายหรือว่าสัตว์ตั๋วปู้นี่นะ ย่อมฆ่ากั๋นทำร้ายกั๋นเพราะผู้หญิง มีจ๋ำนวนมากมายนะ จึงบ่ควรตี้ใผๆ จะถือผู้หญิงเป๋นใหญ่ จบลงไปซะได้เนอะ เดี๋ยวมีแถมเรื่องหนึ่งเนอะซะได้เนอะ เรื่องนี้ก็ยาวพอเนอะซะได้เนาะ เรื่องนี้ก็มาแปลกเหมือนกั๋นเนอะ คันธกุมารผู้ไม่ต้องการหญิง นี่ คือคันธกุมารนี่เปิ้นเกิดมาแล้วปุ๊บนะ เปิ้นจุติมาจากพรหมโลกว่ะนะ มาเกิดในตระกูลใหญ่ อยู่ในกรุงสาวัตถี นับแต่เกิดมานั้นบ่ยอมหื้อแม่ญิงมาแตะต้องโตเลย ถึงแม้จะเป๋นมารดาก็ต๋าม กันแม่มาแตะต้องหน่อยก็ไห้เอาว่ะ กันมีแม่ญิงมาแตะต้องราชกุมารนี่ก็ไห้นะ เวลาว่าจะกินนมเนี่ย จะกินนมจากแม่เนี่ยก็อุ้มไปตึงเบาะนะว่ะนะ อุ้มตึงเบาะ บ่หื้อสัมผัสต่อโตของเปิ้น เมื่อเติบใหญ่ขึ้นมาก็บ่ยอมแต่งงานเนอะ บ่ยอมแต่งงาน บ่มีความฮักหยังกับใผ เมื่อว่าป้อแม่เนาะ บิดามารดา ก็ขยันขยอนะ อ้อนวอน อ้อนวอนขอหื้อลูกเนี่ยแต่งงมแต่งงาน อี่แม่เขาขะได้หลานเนี่ยกะเนาะ พอเปิ้นก็บ่ชอบ บ่ชอบแล้วก็จึงว่าอย่างอี้ เอาอย่างอี้ดีกว่า ราชกุมารเนี่ยก็เลยหื้อเปิ้นหล่อรูปแม่ญิงด้วยทองคำ ทองคำเป๋นพันแท่งปู้นเนอะ แล้วก็หื้อสวยงามตี้สุด หื้อสวยงามตี้สุดเด้อ อันนี้อันรูปหล่อพัน รูปหล่อทองคำนั่นนะ หล่อเป๋นแม่ญิงตี้สวยงามตี้สุด แล้วก็บอกหื้อป้อหื้อแม่ว่า ถ้าแม่ญิงคนใดงามเหมือนรูปตี้หล่อนี่นะ จะแต่งงานตวยว่ะนะ ถ้ารูปแม่ญิงคนใดถ้าว่างาม รูปหล่อเหมือนกับรูปงามอย่างนั้น หุ่นหล่อนี่นะ ตี้หล่อมาโดยหุ่นนี่นะ ก็จะแต่งงานตวยนะ ปิตามารดาก็มอบรูปหล่อทองคำนั่นนะ หื้อกับโพกพราหมณ์เนาะ โพกพราหมณ์ก็เที่ยวหากุมารีอะ หาแม่ญิงตี้งามเหมือนกับรูปหล่อนี่นะ รูปปั้นรูปหล่อนะ โพกพราหมณ์ก็รับเอารูปหล่อนั้นไปท่องเที่ยวไป จนกระทั่งไปถึงอันสกลนคร เฮ้อ พระใจอยู่ได สุมาเนอะ สาครนคร พุทโธ ไปยังเมืองสกลนคร สุมาเนอะ ไปมันกั๋วบ่ฮู้ ไปสาครนคร มันใก้กับสกลนคร ในแว่นแคว้นรัฐรัฐนี่ มัทรัฐนี่เนาะ เดี๋ยวเปิดพัดลมมันก่อน เปิดมือก็แสบตาแล้วมั้ง กันเปิดก็ฮ้อน ก็ตี้เมืองนั้นเนาะ ก็มีกุมารี กุมาริกานะ กุมาริกา มีแม่ญิงงามอย่างรูปหล่อทองคำนะ มีหั้นคนหนึ่งเนี่ย อายุ 16 ปี๋ว่ะนะ มีแต่ไปปะแต่ตี้เมือง ตี้แคว้นมัทรัฐนะ เอา ปรากฏว่ามีแม่ญิงงามเหมือนรูปหล่อทองคำนั้นแต๊ เปิ้นว่าอายุ 16 ปี๋ก็แต๊ บิดามารดาเนี่ย โอ้ย บ่หื้อเอาตี๋นจี้ดินเนาะ อยู่ปราสาทสูงเจ็ดแจ้นก็ว่าดู อยู่ปราสาทสูงเจ็ดแจ้น เปิ้นบ่ได้มาแตะเท้าแตะดินเนาะนะ เปิ้นฮักเหมือนอันเนื้อแก้วแก่นตาน่ะ บ่ได้ไปไหนอะ อยู่กันในปราสาทสูงเจ็ดแจ้น เมื่อว่าโพกพราหมณ์มาถึงเมืองนั้นแล้วก็กล่าวว่า ถ้าในเมืองนี้มีกุมาริกาสวยงามเหมือนรูปทองคำนี่นะ เวลามีผู้มาตักรูปหล่อทองคำนี่ ก็หมู่เจ้าบ้านเจ้าเมืองตังหลายก็จะกล่าวขึ้นว่า เอ้ย อย่ามาเหมือนลูกอีกคำแล้ว บ่ใจ้ลูกอีกคำ ผมว่าอย่ามาเหมือนลูกอันสาวตระกูลโน้นนี่นะ มันว่าตระกูลโน้นนี่นะ มันอย่ามาเหมือนสาวลูกตระกูลโน้นนำเลยนะ กล่าวกั๋นอย่างนี้แล้วก็นำเอา พราหมณ์ตังหลายก็นำเอารูปหล่อทองคำนั่นนะ ไปตั้งไว้ตี้ตาน้ำ ไปตี้ตาน้ำ ปรากฏว่า แล้วก็ปากั๋นไปนั่งไป นั่งไปผอม ไปนี่แปลว่าหยังหลวงนะ ไปเป๋นกำภาษายองนะ ไปแปลว่าพกผ่อนะ ซุ่มดูเนาะ มีเย็นวันหนึ่งนะ มีแลงวันหนึ่งนะ ปี้เลี้ยงของนางงามนั่นนะ นางกุมารีนั่นนะ ปี้เลี้ยงของนางกุมารีนะ หลังจากอาบน้ำหื้อกุมารีตี้ปราสาทเรียบร้อยแล้วนะ ก็กุมารี พระปี้เลี้ยง ปี้เลี้ยงนั้นก็ลุงมา ลุงมาเนาะ จะไปตี้ตาน้ำ จะไปตี้ตาน้ำ พร้อมกับบริวารนะ จะไปอาบน้ำตี้ตาน้ำ ก็มาหันรูปกะ หันรูปหล่อ อันนั้นก็เข้าใจ๋ว่า โอ้ ว่าเข้าใจ๋ว่าเป๋นกุมารีนั้นว่า จึงกล่าวว่า เจ้าก็อาบน้ำอยู่บนสวรรค์แจ้นเจ็ด ปราสาทแจ้นเจ็ดปู้นนี่ ทำไมมาถึงนี่ก่อนเฮาจั้น อี้วะนะ แล้วก็ไปตบไหล่วะ ไปเหมาะไหล่ โห อันนี้มันใจ๋เนี่ย มันเป๋นรูปหล่อทองคำแล้วนี่นะ ไผเอามาละวะนี่นะ พวกพราหมณ์ก็ออกกั๋นมาจากตี้ไป ตี้ซ่อนตั๋วเนาะ แล้วก็มาถามกุมารี ถามอันปี้เลี้ยงว่า นางกุมารีเจ้านายของเธอน่ะอยู่ตี้ไหน ไปอยู่ปราสาทสูงเจ็ดจั้นปู้นเนี่ยนะ ก็เลยปากั๋นไปตี้ปราสาทเนาะ ไปขอได้แล้วก็ไปขอกับป้อกับแม่ แล้วขึ้นตกลงว่าได้แล้วก็มาแจ้งหื้อป้อหื้อแม่ มารดาบิดาของเจ้าคันธกุมารกั๋นเนาะ บ่าเดี๋ยวนี้ข้าพเจ้าขอนี่ไปเนี่ยปะแล้ว ปะแล้วนางกุมารีนะ ปู้นเหมือนอย่างรูปหล่อเบา เหมือนกั๋นเลยแหละ มารดาบิดาของคันธกุมารก็จัดแจงอะเนาะ นำเอาเข้าของเงินคำสัมปติตังหลายนะ เป๋นของปัณณาการ หื้อป้อหื้อแม่ของนางกุมารีนะ ปากั๋นเดินตางไปฮับเอานางกุมารีมากะ เดินตางมา แต่ว่าบ่ถึงสักกำ เพราะหยัง เพราะตางมันทุรกันดารน่ะ มันล้อนะ สมัยล้อเนาะ ตกขุมตกหล่องหมดแล้ว โอ้ มันยากเนาะ แล้วนางกุมารีนั้นก็ไปอยู่กับปราสาท แล้วมันได้เตียวได้จับอะไร มาถึงทุรกันดาร เป๋นว่าไปต๋ายก๋างตางว่าหั้น นั่น นางกุมารีนี่ไปต๋ายเสียก๋างตาง ตี้บ่เกยลำบากอะนะ บ่เกยลำบาก บ่เกยตุ๊กข์ บ่เกยยาก เอ้ย ศรัทธาญาติโยมเอ้ย มันต้องหาประสบการณ์นะ ตุ๊กข์มาก็คือมันตุ๊กข์ ตุ๊กข์มาแต่น้อย อย่างตุ๊ลุงเขาน่ะ มันฮู้ตุ๊กข์แล้วเนาะ อย่างบางคนเนี่ย อายุปอ 15 16 มันจ้างนึ่งข้าวก็มีนะ สุมาเด้อ นางบ่เกยลำบากก็เลยมาตกมาต๋ายกลางหนตางอะนะ หลังจากนั้นก็เกย แม่น นางกุมารีเนี่ยเกยมีความสุขอย่างยิ่งมาตั้งแต่เกิด เมื่อมานั่งล้องัวล้อเข็น มานั่งล้อนั่งรถมา ก็มาถึงกลางตางก็ถูกกระทบกระเทือน มาต๋ามหนตาง ก็อดรนทนบ่ไหว ก็เลยขาดใจ๋ต๋ายกลางตางเนาะ เมื่อคันทกุมารฮู้ข่าวว่าหญิงคนนั้นได้เสียแก่ชีวิตแล้วนะ เพราะว่าหนตางทุรกันดาร นางต๋ายกลางตาง ก็มีความโศกทุกข์เศร้าใจ๋เป๋นยิ่งนักเนาะ เวลานั้นก็พระพุทธเจ้าเลยเสด็จไปบิณฑบาต บิดามารดาของคันทกุมาร ก็จึงทูลนิมนต์ขึ้นไปเสวยภัตตาหารบนปราสาทเนาะ แล้วก็ทรงแสดงธรรมหื้อคันทกุมารตี้เปิ้นโศกเศร้าเหงาหมองหื้อฟังเนาะ เตสน์หื้อฟังว่า เออ นี่นะ กุมารเอ้ยนะ ความโศกเศร้าอย่างแรงกล้าได้เกิดขึ้นแก่เธอแล้วนะ เพราะอาศัยความฮักใคร่นะ อันความตุ๊กข์ย่อมเกิดจากความฮักใคร่ เมื่อบ่มีความฮักใคร่ ก็บ่มีความตุ๊กข์โศกนะ เนี่ย เปิ้นถึงว่า ที่ใดมีรักที่นั่นมีทุกข์ เพลงเปิ้นฮ้องเนาะ กุมารได้ฟังดังนั้นแล้วก็ซาบซึ้งในพระทัยเป๋นยิ่งนักเนาะ ก็เลยสำเร็จพระโสดาปัตติผลนะ เรื่องนี้ก็จบลงไป เรื่องนี้เปิ้นสอนหื้อฮู้ว่า ความตุ๊กข์โศกทั้งหลายย่อมเกิดมาจากความฮักใคร่ในสัตว์ ในคนและสัตว์ สิ่งของทั้งนั้นเนาะ จึงบ่ควรฮักใคร่สิ่งใดมากเกินไป นี่ จบลงไป ศรัทธาญาติโยมทั้งหลาย จบลงไป นิทานเก่ามาเล่าใหม่ ที่ใดมีรักที่นั่นมีทุกข์ เหมือนเพลงเปิ้นว่าแต๊ๆ เนาะ ศรัทธาญาติโยมทั้งหลาย จบลงไปเน้อ นิทาน นิทานมาในชาดกเนาะ ศรัทธานะ มาเล่าสู่จู้กันฟังไป ศรัทธา เอาละ เอานี่มาวางกำเกิดเนาะ ศรัทธาญาติโยม เอาม่วนงานสันเล่าให้กำหนึ่งก่อน ของอาจารย์เพลิน ยาวิชัย อู้ถึงลุ่มเนาะ อู้ถึงลุ่ม เรื่องของลุ่ม ลมนะ ถ้าว่าเป๋น อู้กำไทยว่าลม ถ้าว่ายองไปว่าลุ่ม ลุ่มบ่ดีนี่ เห็นนะ ลุ่มตี้ไผบ่ใค่ได้อยู่ใก้นะ ก็คือลมบ่จอย ลมบ่จอยนะ ไปมาอยู่ใก้นะ ไอ้เนี่ย ลุ่มตะขึ้น แล้วก็ลุ่มตี้ป่อยออกมา ก็คือลุ่มกัด นี่ ลุ่มกัด ลุ่มเสพกัดเนี่ยกะ ลุ่มตี้พิธีกร นี่ ลุ่มตี้พิธีกรต้องใจ๊นักๆ ก็คือลมปาก คือลมปากเนี่ยนะ ศรัทธา อย่างปี้หนานเจ็ดสีเขาเนี่ยกะ ปอครูโอนเขาเนี่ยเนาะ ปอครูเนาะ โอ้ ปอครูโอนนี่มันต้องเดือดร้อนนะ ปวดโล เปิ้นตัวใหญ่ อย่าปอดเปิ้นใหญ่ อู้ได้วันค่ำคืนโฮงเนอะ ปี้หนานเจ็ดสีเขาเนี่ย ปี้หนานอินสมเตปิน แล้วก็ลุ่มตี้เปิ้นปัดบ้านปัดเมืองระเนระนาด อันนี้ลุ่มโหลงเนอะ เรียกว่าวาตภัย วาตภัยนี่มันเกิดขึ้นมาตี้ใด ว่านี่ วันที่ 1 เนี่ยนะ วันโบสถ์เณรภาคร้อนนะ ก็ตกมาก็ตกมาดีๆ สุดท้ายอาลุ่มเข้ามาตังแหมกำนี่ ปวดโต้ขี้โข แม่ปิ้นเจ้าเอ้ย เด้อแม่เอ้ย เวลามันเป๊ะไอ้นาเอากวาดมันออกดู ปุ่นล้อมันแห้ง สไตล์มันแห้งก็กวาดเนี่ย สเตอร์ก็เอาลุ่มเป่าพอง ไม่ใช่ลุ่มปากนะ เครื่องเป่า เครื่องเป่าแล้วก็ใส่น้ำมันแล้วก็เป่าอ่ะ เนี่ย ศรัทธา ลุ่มโหลงนะ วาตภัยเกิดขึ้นตี้ใดก็ต้องทำความเสียหาย ทั้งทรัพย์สิน เราเตอก็แพ้ชีวิตปุ้นเนาะ ลุ่มปัดลุ่มเพนี่ เก๊าไม้หักหลักกูด บ้านจองหอเฮือน แล้วก็ตังหลังคาการ บ่ว่าวัดว่าอารามนั้นปัดหมดอะ ลุ่มนี่นะ มันก้านกระจุ๋มโปกนั่นเนาะ มันปัดบ่เฟิงบ่ไหวนะ แล้วก็ลุ่มตี้มันปัดบ้านปัดเมืองละเดละนะ คือลุ่มหลง ลุ่มตี้มาติดมาตอนบวงสรวงก็คือลมศักดิ์สิทธิ์ นี่ ลมศักดิ์สิทธิ์นะ เปิ้นบวงสรวงกำสังกา สาธุเจ้าเปิ้นสวดมนต์ สาธยายมนต์ก็คือลมศักดิ์สิทธิ์ นี่นะ ปออาจารย์เปิ้นโอกาสเว้นตาน เปิ้นสุมาโคตานก็ลมศักดิ์สิทธิ์เหมือนกันนะ ลมตี้ศักดิ์สิทธิ์ ลมตี้บ่เล่าหน้าจ๋าขวัญไผ ลมอู้เรื่องกิ๋นเรื่องตานคือลมศักดิ์สิทธิ์เน่อ บ่ใจ้ติฉินนินทาไผ แล้วก็ลมตี้ตังตี้ปัดขึ้นตังบุญ ก็คือลมนกหวีดจราจร นี่ อันนี้ลมอำนาจนะ ลมตี้มันตังปี๊ดปี๊ดนี่นะ มันดังปี๊ดปี๊ดคือลมอำนาจ เวลาว่าจราจรก็ดี เปิ้นเป่านกหวีดปี๊ดปี๊ดปี๊ดนี่นะ แล้วเปิ้นตะไม้ตะมือต้องจอดนะ เสาเตื้อตี้มันมีไฟแดงนี่นะ ศรัทธาญาติโยม ตี้มันมีไฟแดงนี่ เปิ้นก็เอาเจ้าหน้าที่จราจรเสงเหมือนกันเน่อ จุกอยู่ก๋างถนนนั่นน่ะ หลวงก็ ตะไม้ตะมือนกหวีดแล้วก็เป่า เอ้ย ศรัทธาญาติโยม มันก็เขตเหมือนกัน โอ้ กั๋วก็กั๋ว รถของเตื้อมัน คนนั้นมันคลั่งยามาให้เรา มันห้าม มันเบรกบ่แต๊นนี่หรอ เนี่ย มันเสงเหมือนกันนะ จราจรนี่นะ ศรัทธาญาติโยม อยู่ในห้วงแห่งความเป็นห่วงอันตรายนะ แล้วสักกี่วันเนี่ย เปิ้นจะ 10 วันอันตรายแล้ว ใก้ปี๋ใก้เดือนมาเนี่ยนะ ศรัทธา เปิ้นจะเป่า เนี่ยกะ อู่แอลกอฮอล์ ถ้าง่วงให้นอนหลับเนี่ย ใก้ปี๋ใก้เดือนมาแล้ว ศรัทธา บ่จ๋ำเป๋นต้องออกไปไหนอะเนาะ ลมตี้ต้องกิ๋นยาถอนลมผิดเดือน นี่ ลมตี้กรมอุตุเปิ้นเตือนก็คือลมพายุนี่ ลมพายุนี่น่ากลัวเน่อ ศรัทธาญาติโยมตังหลาย พายุวาตภัย บางแล้วนี่ก็ปัตภีภัย ภัยจากแผ่นดินไหว วาตภัยก็มีอยู่นะ ต่างบ้านต่างเมือง ว่าวันซืนนี่ก็ถ้าจะมีอยู่ มันมีมันหนักตังเฮาอะ ราชภัย ภัยจากพระราชากฎหมายเนาะ อุทกภัยก็น้ำท่วมน้ำนอง อัคคีภัยก็ไฟไหม้ เอ๊ะกะ ศรัทธา ภัยมันมีหลายอย่าง ลมตี้ต้องผิงไฟก็คือลมหนาวอะ ลมหนาว ปี๋นี้ก็ต๋ามกู้ปี๋มันมียามหนาวไปแล้วเด้อ โอ้ ก่อนนี้เปิ้นหนาวกั๋นแต๊ลูก ยามเมื่อปี๋ละอ่อนเนี่ย ปะโธ่ หนาวมันแจ่มแฮมดีลง นกจุว่าต๋ายตกก้อนก็มีนะ มันหนาวมันก่อนเนาะ เอาเฮ็ดแต่อีกก่อนเนาะ ขอบคุณของอาจารย์บุญเพลิน ยาวิชัย ซึ่งเปิ้นเป๋นคณาจารย์สอนพระนิสิตนักศึกษา มจร ละปูนปู้นนะ โอ้ เปิ้นมอบหมายถวายตุ๊ลุงเมินแล้วกะเนาะ ก็เดี๋ยวจะได้ประกาศข่าวสารงานบุญสักเล็กน้อยก้าเนาะ ศรัทธาญาติโยม ตี้เปิ้นฝากประกาศมาเนี่ย แต่ว่านี่ฟังหลวงปอท่านพระครูสุจิตานุรักษ์ หลวงปอใหญ่เปิ้นออก 7 โมงครึ่งถึง 8 โมงนี่ วันนี้ก็เนาะ พระบาทอุดมนำบ่อเซาวานี่ เปิ้นจะบวชเณรหมู่นะ อุปสมบท บรรพชานะ เปิ้นก็จะบวชเณรหมู่กั๋นเน่อ ตี้วัดพระพุทธบาทอุดมนำบ่อเซาวา เมืองฝางปู้นนะ เปิ้นก็บวชกู้ปี๋ กู้ปี๋ ปี้น้องปะหล่องพ่อง ปี้น้องไตพ่อง เอ๊ะ กะสูนกั๋นหาเนาะ ปี้น้องดาราอั้งพ่อง เปิ้นก็จะมาบวชเป๋นพระเป๋นเณรสู่ร่มผ้ากาสาวพัสตร์ ตุ๊ลุงก็ว่าจะเอาธรรมมาตีดวะ ธรรมหยังตุ๊ ก็ธรรมอานิสงส์โบสถ์นะกะ ธรรมอานิสงส์โบสถ์นะ เดี๋ยวนี้มันหน้าโบสถ์เนาะ ย้อนน้ำลายงานโบสถ์อยู่นะ เดี๋ยวเนี้ย โธ่ น้ำลายงานโบสถ์อยู่ ถ้าเป๋นไปได้นี่จะได้นิมนต์พระอาจารย์เณรหลักปัญโญนันท์เน่อ วันอังคารหน้านี่นะ เปิ้นทันตะวางละ อังคารตี้ 8 ก็ฮะ ก็เปิ้นจะได้เตธรรมอานิสงส์โบสถ์ เปิ้นเล่าโมนเท่าศรัทธา มันมีความเป๋นมาเป๋นไปโดยธรรมอานิสงส์โบสถ์นี่นะ ฟังแล้วก็ซาบซึ้ง ศรัทธาเฮาก็ได้บุญ เฮามีลูกมีเต้า เฮาไปโบสถ์ เฮาไป เอาลูกเปิ้นมาบวชก็ได้บุญนะ มีอยู่ 16 กัปก่อนเนอะ มีอยู่แปดกัปก่อนเนอะ ถ้าเป๋นเณรนี่นะ เป๋นตุ๊เจ้าได้ 16 กัปอะ ดู 16 กัปก่อนนะ อันกำว่ากัปนี่เปิ้นอุปมาอุปไมยว่ามันมีบ่าหินก้อนใหญ่ก้อน หินสีมาก้อนหลวงว่าหลวง ก้อนใหญ่ก้อนหลวง สูงได้ปันวา กว้างก็ได้ปันวา แต่ว่า 100 ปี๋ติ๊บใน เตวดาเอาผ้าบางๆ เหมือนใยโบนี่นะ เอามาลวาดด้วยกำว่า ถ้าหลาบได้หินก้อนใหญ่ก้อนหลวงนะ มันคอมมันเปล่งไปเหมือนกับบ่าหิน คอมเปล่งมอกหน้าแผ่นดินได้กัปนึ่งว่าดู โอ้ 100 ปี๋ติ๊บในมาเตอนะ แล้วก็ผ้าบางไงแม่เนาะ มันจะได้ตะหือล้ำเลยเนาะ ศรัทธา อานิสงส์แฮงเนอะ วันอังคารหน้านี่นะครับ ฟังสามเณรเอาหลักปันอยู่นั่น เปิ้นเล่าโมน เนี่ยเนาะ วัดพระบาทอุดม โดยเมตตาธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อเปิ้นก็มีคุณูปการอย่างนักกำแล้วเนอะ เปิ้นแป๋งสถานีหื้อเฮาฟัง ครอบคลุมกั๋นหมดอะนะ แม่อาย ไชยปราการ ฝาง เป๋นคลื่นบุญตี้เข้าถึงประชาชนได้ง่ายแต๊ๆ กั๋นเปิดก็ได้ยินเนาะ บ่ต้องไปวัดไปวา อันนี้เปิ้นตั้งไว้เสียงดังฟังชัดนี่ เปิ้นก็ออกอากาศวันศุกร์ตวย เปิ้นก็ออนไลน์สวดสาธยายมนต์สืบชะตาออนไลน์ หลวงป้อนะ แล้วก็ทุกวันน่ะ วันตั้งแต่ 7 วันเนี่ย เปิ้นจะออกก่อนข่าวนะ ก่อน 8 โมงน่ะ 7 โมงครึ่งถึง 8 โมง ตุ๊ลุงก็กวาดวัดไปโตย ติดตามเปิ้น กวาดไปโตย ฟังเปิ้นโตยกะ ศรัทธา เปิ้นจะบวชเณรเนอะ ในวันที่ วันนี้กะเนาะ ถ้าจ๋ำบ่ผิดนะ วันนี้ ที่วัดพระพุทธบาทอุดมเนอะ แล้วก็มีงานบุญแถมหลายตี้ ตี้เปิ้นจะบวช อันนี้กะ บวชปอยส่างลองแถมตี้เนอะ อันนี้งานบุญใหญ่เหมือนกั๋นนะ ตี้วัดป่าลานเหนือปู้นน่ะ ตำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละ ในเมตตาบารมีธรรมหลวงป้อพระครูสุคนบุญญากร หลวงป้อเปิ้นเป๋นตี้ปรึกษาเจ้าคณะตำบลสันติสุข วัดคันธวาสทุ่งปุย เปิ้นเป๋นพระอุปัชฌาย์ตวย เปิ้นก็จะไปเป๋นเก๊าเป๋นกั๋น ไปนั่งนักเป๋นอุปัชฌาย์นะ แล้วก็ในเมตตาบารมีธรรมอาจารย์พระครูวรธรรมานาถ อันนี้เปิ้นเป๋นเจ้าคณะตำบลปัจจุบันเนี่ยเนอะ ตี้วัดป่าลานนี่ก็เมตตาธรรมอาจารย์พระครูปิยศิลวิเชียรเจ้าอาวาสเนาะ จะมีอยู่เกือบ 20 กั๋นเนาะ เปิ้นจะบวชกั๋นนี่นะ ปอยส่างลอง กำว่าปอยส่างลองนี่ เป๋นปี้น้องไตเนาะ เปิ้นแห่กั๋นทืดๆ อะนะ คือยามเมื่อฮอดเปิ้นบวชตี้เนี่ยเนาะ ตี้กู่แก้วน่ะ โต้ แห่ก้องแห่ก๋องในวันค่ำคืนฮุ่งเนอะ เปิ้นโฮมก้องโฮมก๋องนะ ปี้น้องไต ก็เอาลูกเอาหลานมาบวช เอาขี่คอ เอาขี่ม้า เปิ้นก็แห่กั๋นก๋างจ้องอันนี้ เหมือนกับตังแม่ฮ่องสอนปู้นน่ะ อันนี้เนาะ ตี้วัดป่าลานเหนือปู้นเนอะ วันตี้ 11 นั้นก็เปิ้นก็จะแห่นาคฮ้องขวัญเฮกขวัญกั๋นเนี่ยกะนะ มัดเข้าเอาขวัญ ปัดเคราะห์รอนาม เตอก็ฮ้องขวัญ เอามาอยู่กับเนื้อกับตั๋ว ขวัญไปเฮไปหาอยู่ตังใด อยู่ตี้หนองคองบึงกะ อยู่ตี้ร้านเกมกะ เอาเข้ามาอยู่กับเนื้อกับตั๋วเนี่ย แล้วก็เปิ้นก็จะบวชกั๋นในวันตี้ 12 เมษา ตอนบ่ายนะ ช่วงตอนบ่ายปู้นเนอะ ก็ไปโฮมกิ๋นโฮมตาน โฮมทำบุญกั๋น แล้วเด็กละอ่อนนี่ก็สำเร็จพระจะเอาน้ำปานะก้าอี้เนาะ จังหันข้าวตุ้มเมื่อเจ๊าก้าไปเป๋นเจ้าภาพนะ ก็ขอเจิญกั๋นได้ หรือว่าจะไปเป๋นเจ้าภาพตังภัตตาหารเพลอี้ก็ได้เนอะ แต่ละตี้นะ โอ้ เปิ้นบวชกั๋นหลาย เปิ้นบวชกั๋นนักกั๋นหลาย หลายตี้หลายตางเนาะ ศรัทธาญาติโยมตังหลาย ตังวังสะแกงก็มีนะ คณะสงฆ์อำเภอเวียงหนองล่องนี่นะ ได้ข่าวว่าเปิ้นบวชตี้วัดวังสะแกง อาจารย์แสวงมหายโส คณะสงฆ์เปิ้นบวชกั๋นตี้หั้นเนาะ ในเมตตาธรรมหลวงป้อพระครูประทีปธรรมธาดา อันเป๋นเจ้าคณะอำเภอเวียงหนองล่อง ก็มีกู้ตี้ อำเภอดอยหล่อนี่มีสามสี่ตี้ วันตี้ 5 พุกฮือนี่ก็ตี้ศูนย์ปฏิบัติธรรมอำเภอดอยหล่อ ในนามของวัดพระธรรมกายนะ โดยเมตตาธรรมอาจารย์ท่าน พระอาจารย์ไพฑูรย์ มหาลาโภ ประธานศูนย์ เปิ้นจะบวช 50 ตุ๊นนะ วันตี้ 5 เมษาเนี่ยเนาะ แต่ตี้หั้น เดือนป่าล้านนี่ก็ประมาณ 20 นี่นะครับ แผวอยู่กะเนาะ แล้วอันบ่าเดี่ยวมันเข็มไป เข็มไปหลวง ปีแล้วนี่ตี้วัดพระธาตุดอยน้อยมี 70 ปาย แล้วอยู่เดือนหนึ่ง ตุ๊ โอ้ อยู่เดือน ปีนี้ยังแควหน่อย เอา 10 วันนะ โครงการเปิ้น 10 วัน ก็จะไปบิณฑบาตตามตี้ได้ประกาศไปนั่นน่ะเด้อ ศรัทธาเด้อ แล้วงานต่อไป ศรัทธาญาติโยม ในวันนี้เด้อ ตี้วัดดงมะเฟืองเนี่ย ดงมะเฟืองนี่เปิ้นอยู่ในเขตอำเภอบ้านโฮ่ง ก็มีตึงเจ้าสมณศรัทธา แล้วก็มูลศรัทธาตึงภายในภายนอก เปิ้นก็จะมีงานสรงน้ำหลวงพ่อใหญ่เนอะ โอ้ พระเจ้าหลวง พระเจ้าสูง พระเจ้าโต หลวงพ่อโต สรงน้ำพระธาตุตวย อันนี้ก็ตังตุ๊ปี้เมฆ ตุ๊ลุงเมฆฝากประกาศมาเนอะ ไปสาระสลงสรงน้ำ ไผจะไปเปิดโฮงตานกำสังกา ตังเมือง ตังบ้านโฮ่ง หรือเปิ้นกินเปิ้นตานนี่ คนติมวัดติมวา ว่าวัดใดนะ คนนักคนหลายแต๊ๆ นะ ไปร่วมบุญกั๋นเนอะ ตี้วัดดงมะเฟือง ตี้จริงเปิ้นก็นิมนต์ตุ๊ลุงว่า ติดงาน เอาไว้เตื้อหน้าก่อนเนาะ ตุ๊ลุงเมฆเนาะ ได้ไปเตื้อ ก็อยู่กับละอ่อนเนี่ย ไปบิณฑบาตกั๋นตึงวันนี่กั๋นเนาะ แล้วก็เปิ้นว่ากลางวันแต๊ก็สรงน้ำพระธาตุกั๋นตลอด แต่ว่าเมื่อคืนนี่ไปผ่ออีเก้ ผ่อย้อนยุคกั๋นเนาะ ลำวงคณะโดเรมอน ว่าไม่ใช่ เลมอนแบนด์ เลมอนแบนด์ อันนี้ก็เป๋นวัดดงมะเฟือง ปี้น้องบ้านโฮ่งเด้อ แถมงานนึ่งนี่ตี้ไหนเนี่ย โอ้ อันนี้ก็ปู๊น วันตี้ 15 12 ก่อนเนาะ 12 เหมือนกั๋น ตี้วัดใหม่หนองหอย เปิ้นก็จะมีงานทำบุญไหว้สาบารมี เป๋นวันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ครูบาอินทร์ อินโทเนอะ ตี้วัดใหม่หนองหอยนี่ โต้ ปี้น้องไตก็นักเด้อ เปิ้นตานตุงสตางค์นะ แลกตังค์กั๋น ตุงไหนร้อยร้อยนะ โธ่ คนนักคนหลาย ไผจะไปร่วมทำบุญ โอ้ โฮงตานมีเป๋นร้อยร้อยนะ ศรัทธา เปิ้นจัดใหญ่เนอะ ใหญ่กู้ปี๋อะ เปิ้นจะมีอีเก้หื้อผ่อตวยนะ ผู้ช่วยรัฐเขานะกะ พบกั๋นก๋านแสดงลิเกคณะก้านยาวดาวร้ายเนาะ เปิ้นมากู้ปี๋โลด ในเมตตาธรรมอาจารย์พระครูสังวรยติกิจเด้อ อันเป๋นเจ้าอาวาสเนาะ ตุ๊ลุงก็ไปกู้ปี๋ กู้ปี๋นะ แล้วก็แถมงานนึ่งในวันตี้ 13 ก็งานประจ๋ำปี๋ตี้วัดป่าอัมพวัน หรือว่ากลป. ใก้ๆ กับพุทธมณฑลจังหวัดเชียงใหม่ ในเมตตาธรรมอาจารย์พระครู ท่านพระอาจารย์รัตภพนรินโท หรือว่าว่าที่พระครูป้ายแดง ก็ในวันตี้ 13 นะ วันสังขารหล่องพอดีนะ สืบชะตาหลวงสรงน้ำธาตุตี้วัดป่าอัมพวันนะ จากหั้นมาก็วันตี้ 15 เมษาปู๊นเนาะ 15 เมษาก็วันเป๋นวันอังคาร ก็จะเป๋นงานบุญสรงน้ำพระพุทธหิรัญราชมณฑา ราชมณฑานี่นะ เป๋นประเพณีปี๋แรกเปิ้นจัดขึ้นมาตี้วัดเหล่ามณฑาทิพย์เนอะ ตำบลดอยหล่อ อำเภอดอยหล่อเนี่ยนะ ไปกิ๋นไปตานกั๋น ในวันตี้ 15 พิธีสงฆ์จะมีวันปู๊นน่ะ จะ 17 นาฬิกา หรือว่า 5 โมงแลงนะ แต่งานเปิ้นมีวันค่ำตั้งแต่ตอนเจ๊าไป ก็ไปร่วม ไผจะไปเปิดโฮงตาน ไผจะไปฮับสัง ไผจะทำบุญสรงน้ำก็เจิญกั๋นได้เน้อ ในเมตตาธรรมอาจารย์ ท่านพระอาจารย์ดำรง กิตติปัญโญ พร้อมด้วยคณะศรัทธาเหล่ามณฑาทิพย์เหล่าเป้าเน้อ ศรัทธา ทำงานนึ่งอันนี้ก็วันตี้อันนี้นะ มีศรัทธาญาติโยมตี้เปิ้นมาโฮมกิ๋นโฮมตานกั๋น วันตี้ 29 เมษาปู๊นนะ ตี้วัดหล่ายแก้วกั๋นเนาะ สรงน้ำพระธาตุ สรงน้ำพระครูอินทรัตนคุณ วัดหล่ายแก้วนี่ 29 เมษา ป๋ายเดือนปู้นกั๋นเน่อ เนาะ แล้วก็วันตี้ 11 นี่ก็ประกาศไป สะเติมมันจดไว้หลายตี้อะแหละ ศรัทธาญาติโยม 13 เมษาก็ประกาศไปแล้ว แล้วก็ในวันตี้ ศุกร์เสาร์ติ๊ด อันนี้ก็แล้วไป วันตี้ 10 ตำก้ำเนาะ ข้ามวันตี้ 10 ไป วันตี้ 10 นี่ตี้วัดสุวรรณวิหารเน่อ บ้านแม่อาว ตำบลนครเจดีย์ อำเภอป่าซาง เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุเจดีย์ แล้วก็กู่อัฐิธาตุของท่านพระครูเวฬุวัณพิทักษ์ อาจารย์เขื่อนคำ อัตตสันโต อดีตเปิ้นเป๋นเจ้าอาวาส เจ้าคณะอำเภอ และเจ้าอาวาสวัดพระพุทธบาทตากผ้าตวยนะ กิจกรรมนั้นเปิ้นจะมีแข่งขันเปตองตวยเน่อ แข่งขันเปตอง แล้วก็ลุ้นรางวัลมัจฉาพาโชคตวยย้อนยุคอาปาเก้ ตี้วัดสุวรรณวิหารนะ เอาละ ถ้าว่าผิดพลาดประการใดก็สุมาอภัยเน่อ มีหลายอยู่ก้าหั้นนะ ก็ประกาศไปตวยอีกก่อนเนาะ สำหรับข่าวสารงานบุญจะตักผ่อตังหลาย ตักตังหลาย วันนี้ก็จะมีเปิ้นมา ก็ขอบคุณเน่อ แม่สีดา อันนี้เปิ้นอยู่เวียงป่าเป้า แม่หลวงสายฝน จันทร์กุณะ อยู่บ้านหนองผาขาว หล่ายปิงนี่เน่อ แล้วก็ดอยน้อยพัฒนา หนองหาร สันทราย แม่เดือนเพ็ญ ทิมหว่าง อันนี้ก็ฟังอยู่เน่อ หนองหาร น้ำบ่อหลวงปู้นนะ แล้วก็มีอันแม่เดือนเพ็ญ ทิมหว่าง หนองหาร น้ำบ่อหลวง บรรจง กันทวงศ์ บรรจง กันทวงศ์ น้ำดิบเหนือเน่อ ฟังอยู่เน่อ สุดยอด ไอ้โด ไหว้สาตุ๊ลุง ฟังอยู่เน่อ สุดยอด นี่ แม่อำพร จากแตนดอกไม้เน่อ บทเณรภาคร้อน โอ้ 46 กั๋นกะ โอ้ อันนี้อันเปิ้นบทเณรภาคร้อนตี้วัดพุทธนิมิตกั๋นเนาะ มี 46 สำนัก ก็มีลุ่มพ่อง แล้วก็ตักลายต่อไปก็ยายไข่แก้ว ยายไข่แก้ว บ้านเส้งปู้นเน่อ บ้านเส้ง ตำบลบ้านแป้นปู้นนะ ฟังอยู่เน่อเจ้า ขอบคุณเน่อยายเน่อ บุญส่งจากลำปาง ไหว้สานะครับเน่อ บุญส่ง ป้อหลวงสุเมธ แก่เก่ามาละ ป้อหลวงสุเมธ อินตะแก้ว จากสันกำแปงเน่อ ป้อหลวงเสี่ยวเฮา สุมาเน่อ ฟังอยู่เน่อนะ แล้วก็ท่านพระครูสุจินธรรมานุวัฒน์ ตุ๊ปี้วิชา สุจินโน อันนี้เปิ้นอยู่วัดป่าตาลเน่อ เป๋นเจ้าคณะตำบลม่วงน้อย ไหว้สาตุ๊ปี้นะครับเน่อ แล้วก็แม่ครูธัญญาจาก กศน. เน่อ ฟังอยู่ อันนี้ก็โยมยุพิน หอมมาลา ปี้น้อยนี่ก็ฟังจากบ้านแม่โยก ชัดเจนดี ฟังวัดฝายหิน โยมกนกพิชญ์ ชัยนา จากร้านนานาพันธ์ บ้านห้วยงูใน เมืองฝางปู้นเน่อ อันนี้นะ เมืองฝางก็ฟังอยู่ แม่อาลีจากตุ่นเปา สันกำแปง กราบไหว้สาตุ๊ลุงเจ้า ฟังอยู่เจ้า แม่สิรินทิพย์ บุญเลิศ เอาแล้ว จบก๋านตักตายตังหลายเนาะ ขอบคุณทุกสาย ทุกคนเน่อ ตี้เปิ้นตักมากั๋นตังหลายเนาะ แต่ก่อนโทรแตนนี่นะ เปิ้นก็ส่งไลน์มาตักตังหลายก็ยังดีอยู่ ตอนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนาะ แบ่งเวลาหื้อศรัทธาได้โทรกั๋นเข้ามาตี้ 089 955 6506 สายแรกเข้ามา เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษ ฟังดีแล้วอาจารย์ อากาศดีแล้ว นอนสบายกลางคืนไม่หนาวแล้ว ครับ เริ่มร้อนแล้วทีเนี้ย แรกมองเห็นสิ่งของเป็นกลางก่อน อย่ารีบร้อนเอาดีร้ายใส่ให้เขา เขาดีชั่วช่างปะไร มิใช่เรา อย่าดูเบาผิดระบอบ มิชอบธรรม สาธุ ไหว้สาครับ หลวงพ่อเปิ้นก็ต้องก่อนจะดีอะ เจริญปอน เช้ากราบไหว้สาเจ้า แผ่นดินไหวแปดอย่างเนาะ ยังมื้อวันติดนี่มันสิเน้นหลัก มันเป็นกลอน อันนี้มันเป็นข่าวหำนะเจ้า พระพุทธเจ้าว่าแผ่นดินไหว ทรงตรัสเอาไว้แปดอย่างเนอะเจ้า ก็มีอย่างอี้ ยายน้อยจักเล่าแปดอย่างเนอะเจ้า ก็ขอหื้อจำ ข้อหนึ่งนั้นนะ ดินอยู่บนน้ำ และก็ว่าน้ำก็อยู่บนลม และก็ว่าลมอยู่บนอากาศ มันก็สามารถแผ่นดินไหวได้ สอง สมณพราหมณ์เทวาทันไทย ที่ท่านก็ได้มีฤทธิ์ถึงฌาน ปฐวีนั้นบ่ไหวเมินนาน ก็เพราะว่าฌานจึงไหวแลนา สาม พระโพธิสัตว์จุครรภ์มารดา จากตุสิตาสู่ครรภ์แม่เจ้า แผ่นดิน แผ่นปฐวีก็จักไหวเอา โพธิสัตว์เจ้าจุครรภ์มารดา สี่ และเมื่อพุทธเจ้าอุบัติเกิดมา ออกครรภ์มารดา แผ่นดินก็ไหว เพราะปฐวีแผ่นดินต่ำไต้ก็ได้หวั่นไหว เจ้าแลนา เจ้า วันก็ฟังแถมตอนหนึ่งนะเจ้า กำยองวันละกำนะเจ้า กำมาหูนะเจ้า ภาษาไทยแปลว่าชอบนะเจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง พิมพ์เนาะ เจ้า ฟังตุ๊ลุงตั้งแต่เช้าเลยเจ้า โอ้ ชัดเจนดีเนอะ ยินดีเจ้า สาธุ สาธุ ไหว้สาเจ้า เจริญปอน กราบนมัสการฟังอยู่เนอะ ไปบวชเป็นสามเณรละบ่ แต่อันนี้ส่งของกลับ แต่กลับเนาะ ตุ๊ลุงเนาะ ครับ ผมมากึ๊ดตึงหาแต่ก่อนมาบวชเณรนี่นะ เปิ้นถวายเสนาสนะเตียงกาย ที่นั่งที่นอนเสร็จแล้วเปิ้นนิมนต์น้อย พวกผมเป็นเณรนะ ขึ้นเตียงแล้วเปิ้นอาราธนาธรรม เทศน์ธรรมกำเมือง อันนี้ส่งบวชนะกะ บัดเดี๋ยวนะไปเซาะผ่อตามร้านสังฆภัณฑ์นะ จะบ่มีนะตุ๊ลุงเนาะ เป็นตัวไทยไปหมดอะ ตัวไทยก็บ่เป็นหยัง เอามาหื้อพระน้อยที่เปิ้นมาบวชมาหยัง เปิ้นได้เทศน์ออกแล้วจะดีนะ ผมว่านะเนาะ ผมฟังแล้วก็บอกว่าคิดดู ถ้าเป็นตัวไทยก็ดึงเป็นหยัง ได้ตัวเมืองเขาดึงเฮียนบ่ได้ละ ไปเฮียนเอาตอนเป็นเณร ต้องเพศที่เปิ้นเก่งตัวเมือง ตอนบวชแล้วไปเฮียนก็มีจะได้องค์จะได้รูปเด้อตุ๊เจ้านะ เขียนงามตัวแถมซ้ำ เฮานี่ยังใคร่กุกุมะมะไปพ่องก็มีเนาะ ที่เปิ้นส่งไลน์มาเป็นตัวเมืองก็อ่านจัดยากเหมือนกันนะ อ๋อ ที่เฮาได้ฮ่ำได้เฮียนมา บางทีมันก็หลงลืมๆ นะตุ๊ลุงเนาะ ครับ แล้วก็บอกให้ยายน้อยเนอะ ยายนะ ยายอำพร ต้องแดงใส่กับแป้งนะ ถ้าหลังจากจบพระตุ๊ลุงยองเรียบร้อยแล้วฟังโทรนะ ตุ๊ลุงอย่าทำว่าสวดมนต์จนถึง 5 โมง 45 พุ้นนั่น ถึงว่านะ ถ้าฟังวิทยุแล้วนะ ถ้าจบรายการไปก็แล้วแต่ 5 โมงตุ๊ลุงจะเริ่มสวดมนต์ทำวัตร สวดเจ็ดตำนาน 12 ตำนาน ถ้าได้ไม่ได้ก็ปึ๊ดเอาจนมันจังลืมตุ๊ลุงครับ ครับ ขอบคุณเนอะ ไหว้สาด้วยบารมีธรรมครับผม สาธุ 0899556506 เจริญปอน ไหว้สาครับตุ๊ลุง หลวงป้อหนานเนาะ ครับ ติดตามรับฟังตลอดครับ ตั้งแต่ 3 โมงมาแล้วนะครับ ทุกๆ วันเลยครับ ที่ตุ๊ลุงบอก ครับ ยังชัดเจนเนาะ ชัดเจนเลยเนาะ ครับ บ่รบบ่กวนสักอย่างนะ ยินดีป้อหนานหนักๆ เด้อ ครับ กำลังใจตุ๊ลุงครับเนอะ ขอตุ๊ลุงดีมีสุขต่อไป เป็นหลวงปู่ใส่แก่ลูกหลานพ่อต่อไป ขอตุ๊ลุงได้สุขภาพดีนะครับเนอะ ใกล้ปีใหม่แล้วเนาะ เอาละศรัทธา ตุ๊ลุงจบเวลาพอดี ก็เอาไว้พูกก็โทรมาแถมเนาะ เอาไว้พูกโทรมาแถมหมาย วันนี้ก็ขอขอบคุณกู้เสียงกู้สาย ขอบคุณตี้เปิ้นฟังโตย อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง